ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، ޓެކްނިކަލް މައްސަލަ ދިމާވެ އަޅުގަނޑުމެންގެ ލައިވް މެދުކެނޑުނީތީ. އަޅުގަނޑުމެން އޭރު ކުރިޔަށް ގެންދިޔަ ހިސާބުން އަލުން ފަށައިގެން ކުރިޔަށް ގެންދާނަން. ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި. މި އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ އިންޑިއާގެ މިލިޓަރީން އައްޑޫއާ ލާމު އަތޮޅުގަ ތިބި ވާހަކަ. ކޮބައިތޯ މިކަމުގެ ތަފްސީލަކީ؟ އާދެ، މި އައްޑޫއާ ލާމު އަތޮޅުގަ މިލިޓަރީ މަޑުކުރާ ސަބަބަކީ އެއީ ވަރަށް މުހިއްމު ދެ ކަނޑުއޮޅި އިންޑިއަން އޯޝަންގެ. އިނގޭތޯ؟ އަނެއް އެމީހުން ފާރަލަނީ ރަޝިއާއާ ޗައިނާ ގުޅުންތަކަށް. އެހެންވީމަ މި އައްޑޫ އަތޮޅުގެ ދެކުނު އަދި ހުވަދޫ ޗެނަލްގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ސަބްމެރީނާ މަނަވަރާ ހުރަސްކުރާނެ. އިނގޭތޯ؟ މި ޚާއްޞަކޮށް ހުވަދޫ ޗެނަލްއަކީ ހަމަ އެއްޗިހި ހުރަސްކުރާ ތަނެއް. އެހެންވީމަ އެތަނުގަ މި ގާއިމްވެގެން ތިބެނީ. ދެން މިހާރު އަޅުގަނޑުމެން އެނގިފައި ގޮތުގަ މި ހަނިމާދޫގަ ވެސް އިނގޭތޯ މިހާރު ހަމަ ގާއިމްވުމުގެ މަސައްކަތް ފެށި. ދެން ސަރުކާރު އެކަމަށް އަޅުގަނޑު އެނގިފައި ގޮތުގަ އެއްބަސްވެސް ވޭ. މިހާރު ހަނިމާދޫގަ ވެސް އެމީހުން ގާއިމް ވެއްޖެ ނޫނީ ވުމުގެ މަގުމަތީގަ ދެން މިހާރު މި އުޅެނީ. އިނގޭތޯ؟ މިހާރު ރާއްޖޭގަ އެންމެ ބޮޑު ނުރައްކަލެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ވޭތުވެދިޔަ އަންގާރަ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ 2011 ވަނަ އަހަރު ނަޝީދު ސަރުކާރުން ހުއްދަ ދިން ގޮތަށް ދިވެހިރާއްޖެ އައްޑޫ އިނގިރޭސި ސިފައިން އައިސް ފުރަތަމަ އައްޑޫ ގާއިމްވެފަ، އަނެއް ފަހުން ލާމު އަތޮޅުގަ ގާއިމްވެފަ، އަދި މިހާރު މި ހަނިމާދޫ ގާއިމްވީ. އިނގޭތޯ؟ އަންގާރަ ދުވަހު ތެރޭގަ ރާއްޖޭގެ ތިން ލޮކޭޝަނެއްގަ އިންޑިއާގެ ތިން އުޅަނދު ބާއްވައިގެން އިންޑިއާ ސިފައިން ފަތުރާލީމަ، މީގެން ދެން މެސެޖް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ސާފުކޮށް ހުރިހާ އެންމެންނަށް ލިބެންޖެހޭނެ. އިނގޭތޯ؟ މި ބައެއް ބޭފުޅުން ވިދާޅުވި އަޅުގަނޑު މި ދައްކާ ވާހަކަ މި ތާކުން ތާކު ޖެހޭ ވާހަކަ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ މި ގައުމުގެ ސިޔާސީ ޕާޓީތަކުގެ ހުރިހާ ބޭފުޅުންނާ، އިނގޭތޯ؟ ސަރުކާރުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނާ، އަދި މި ކޯލިޝަންގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް އިނގޭތޯ؟ އެބޭފުޅުންނަށް މި މަންޒަރު ނުފެނޭ ބާއޭ. އިނގޭތޯ؟ އަށް އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އެންމެ ބާރުގަދަ ގައުމުގެ ސިފައިން އައިސް ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ އެމީހުންގެ ހާޑްވެއާ ބަހައްޓައިގެން މިތަނުގަ ގާއިމްވީމަ ކޮބާހޭ މީގެ މާނަޔަކީ އަސްލު އިނގޭތޯ؟ އެހެންވީމަ ތި ހަމަ ތި ސުވާލަށް އަޅުގަނޑު ތި ކޮމެންޓަށް އަޅުގަނޑު ދަންނަވާނީ ލާމު އަތޮޅާ އައްޑޫގެ ތިބި އެ ޗެނަލްތައް ބަލަހައްޓަން ވެގެން އަދި ހަނިމާދޫން އެއައީ ވެސް ހަމަ އެ ބޭނުމުގަ އިނގޭތޯ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. މި އަޅުގަނޑުމެންނަށް މި އަޑުއިވޭ މި އިންޑިއާގެ މި ސިފައިން ރާއްޖެއަށް އަންނަންވެގެން މި ފުރަތަމަ ޖެހި މަޅިއަކީ އިންޑިއާގެ ހެލިކޮޕްޓަރު ރާއްޖެއަށް ދޭން ދެއްކި ވާހަކަ. އިނގޭތޯ؟ މި އާންމު ބޭފުޅަކު ފޮނުވާފަ ސުވާލުގެ ބުނަނީ ރާއްޖެއަށް އިންޑިއާގެ ދެ ހެލިކޮޕްޓަރު ދިނުމަށް ނަޝީދުގެ ސަރުކާރުން ސޮއިކުރެއްވި އެއްބަސްވުމުގަ އޮތީ ކީކޭތޯ؟ އާދެ، މި ނަޝީދު ސަރުކާރު މި ސޮއިކުރި އެއްބަސްވުމުގަ މި އޮންނަނީ 2 އަހަރު ދުވަސް ވަންދެން އެމީހުން ރާއްޖޭގަ ތިބެންށާ، އަދި 2 އަހަރު ދުވަހު ތެރޭގަ ހެލިކޮޕްޓަރު ދިވެހިން ތަމްރީންކޮށްފަ ދިވެހިންނާ ހަވާލުކުރަން. އިނގޭތޯ؟ އަދި މި އަނެއް ބޭރުގަ އަޅުވާފައި ނަންފިލާގަނޑަކީ ނުވަތަ ޕަބްލިކަށް ބުނެދިން ވާހަކަޔަކީ މީ ބަލިމީހުން އުފުލަން ވެގެން ގެނައި އެއްޗެކޭ. އިނގޭތޯ؟ މީގެން ކޮށްދޭ މަސައްކަތަކީ ހިއުމެނިޓޭރިއަން މަސައްކަތެކޭ، ބަލިމީހުން އުފުލާދިނުމުގެ މަސައްކަތަކީ. ހަގީގަތަކީ ބަލިމީހުން އުފުލާދިނުމެއް ނޫން. އެވެސް ކުރާ ކަމެއް. އެއީ ބޭރަށް ދައްކާފަ އިންނަ ސްޓޯރީ އިނގޭތޯ އެ ބަލިމީހުން އުފުލުން. މި ހެލިކޮޕްޓަރަކީ އަނެއް އިންޑިއާގެ ކޯސްޓް ގާޑަށް ނިސްބަތްވާ ހެލިކޮޕްޓަރެއް. ކޯސްޓް ގާޑު ކޮމާންޑޯ މިއަށް ކޮމާންޑް ކުރާނީ. އަދި އެމީހުންގެ މިޝަންތަކުގަ މީތި ފްލައި ކުރާނީ. އެހެންވީމަ މީތި ރާއްޖޭގެ އައްޑޫ އަތޮޅުން ނައްޓާލައިގެން ލާމު އަތޮޅުން އުދުހިގެން އެ ދަނީކީ ދިވެހި ދައުލަތުގެ ހުއްދައެއް އޮވެގެން، ދިވެހި ދައުލަތުން ބުނެގެނެއް ނޫން، ދިވެހި ދައުލަތުގެ ބޭނުމަކު ވެސް ނޫން. އިނގޭތޯ؟ ވަރަށް މަދު ފަހަރެއްގަ މި ދިވެހި ދައުލަތުގެ ބޭނުމުގަ ބަލިމީހަކު ނުއުފުލަދެއެކޭ ނޫން، އުފުލަދޭ. އިނގޭތޯ؟ އެކަމަކު މައިގަނޑު މަސައްކަތަކީ ސަވެއިލެންސް އޮޕަރޭޝަން. އެއީ އެމީހުންގެ އެނަމީއަށް ފާރަލުމުގެ މަސައްކަތް ކުރަނީ. އެހެންވީމަ ރާއްޖެއަށް މި އައީ އަސްލުގަ މިލިޓަރީ ބޭސްއެއް އަނެއް ވަލު ދޮރާށިން ވަދެގެން. އެއީ އެނގިލައްވާނެ ރާއްޖޭގެ ގާނޫނުއަސާސީ ބުނާގޮތުން ދިވެހިރާއްޖޭގެ އެހެން ގައުމެއްގެ ސިފައިން ގާއިމްވެ މިލިޓަރީ ބޭސްއެއް ހަދާކަމަށް ވަންޏާ ޕާލިމެންޓުގެ ރުހުން ބޭނުންވާނެ، އެއަށް ފާސްކުރަން ޖެހޭނެ ޕާލިމެންޓުގެ ފާސްކުރުމެއް. އިނގޭތޯ؟ އެހެންވީމަ 2011 ވަނަ އަހަރުގަ އެމްޑީޕީއަކު ނެތް މެޖޯރިޓީ. އެހެންވީމަ އެކަން ފާސް ނުކޮށް ބެކްޑޯ އިނގޭތޯ ވަލު ދޮރާށިން އައިސް ވަދެ މިހާރު އެތިބީ އަޅުގަނޑުމެންގެ ގައުމުގަ. މި އުމަރުގެ ހޯމް މިނިސްޓަރ ކަމުގެ މި ދެވަނަ ހެލިކޮޕްޓަރ ރާއްޖެއަށް ގެނައި ކަމަށް މިއޮތީ އަނެއް ސުވާލު ފޮނުވާ ބޭފުޅަކު. މި ސުވާލުގަ މި އޮންނަނީ މި މަނިކުފާނުގެ ވެރިކަމުގައި، މަނިކުފާނުގެ ހޯމް މިނިސްޓަރ ކަމުގެ ދައުރުގައި ރާއްޖެއަށް އިންޑިއާގެ ދެވަނަ ހެލިކޮޕްޓަރެއް ގެނައި. އިނގޭތޯ؟ އެހެންވީމަ މި ހެލިކޮޕްޓަރު ގެނައުމުގަ މި ދެކެވުނު ވާހަކަތަކާ އެއްކޮށް، މި އަޅުގަނޑު މައުލޫމާތު ލިބިފައި ގޮތުގަ މި އެއްޗެއް ގެންދަން ރައީސް ޔާމީނުގެ ސަރުކާރުން އަނެއް މި ފޮނުވާލަން މަސައްކަތް ކުރެއްވި. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ކުރޭ ސުވާލެއްގެ އޭރު އޮތް އެއްބަސްވުން މި އެއްބަސްވުން ބާތިލް ކުރި ކަމަށް ވެސް، ކެންސަލް ކުރި ކަމަށް ވެސް މައުލޫމާތު ލިބުނު. އެހެންވީމަ މި ސަރުކާރު އަނެއްކާވެސް އިންޑިއާގެ ސިފައިންނާ ނޫން އިންޑިއާ ސަރުކާރާ އެއްކޮށް އާ އެއްބަސްވުމެއް ހެދީތޯ އެމީހުން ބައިތިއްބަން؟ އާދެ، މި އަޅުގަނޑުމެން މި ރައީސް ޔާމީން ވެރިކަމަށް ހަވާލުވެވަޑައި އަޅުގަނޑުމެން މިނިސްޓަރުކަން ކުރަން ހަވާލުވި އިރު ގަވެސް އޮތީ ދެވަނަ ހެލިކޮޕްޓަރ ރާއްޖެއަށް ގެނައުމަށް އެއްބަސްވެފަ އޮތީ. އިނގޭތޯ؟ އެކަމު ނުގެނެސް އޮތީ ބާއްވާފަ. އަޅުގަނޑުމެންގެ ނަންފިލާގަނޑު ޖަހާފަ އިންޑިއާގައި އޮތީ ބާއްވާފަ. އިނގޭތޯ؟ ދެން ކޮންމެ ގޮތެއްވިޔަސް އެ އެއްބަސްވުން އޮތީމަ އަޅުގަނޑު ހީވަނީ ރައީސް ޔާމީން އޮނަކުރެއްވިހެން އެކަމަށް. އިނގޭތޯ؟ އެކަމު އަޅުގަނޑުމެންގެ މި ސެކިއުރިޓީ ކައުންސިލްގަ އިނގޭތޯ؟ މި ސަރުކާރުގެ ސެކިއުރިޓީ ކައުންސިލް އަޅުގަނޑުމެން ނިންމީ އޭތި ނުވެސް ގެންނަން އަދި އޮތް އެތިވެސް ފޮނުވާލަން. އިނގޭތޯ؟ އެކަމަކު ފަހުން ސަރުކާރުން ދެން އެ ސިޔާސަތު ބަދަލުކުރައްވާ އެބޭފުޅުން ނިންމެވީ ޑޯނިއާއަކަށް އެދެން. އިނގޭތޯ؟ އަދި ޑޯނިޔާ ގެނެއްސަ ހެލިކޮޕްޓަރުތައް ގެންދަން. އެހެންވީމަ އެކަން އެހިސާބަށް ގެނެއްސަ ފަހުން އަނެއް ޑޯނިޔާ ނުގެނެސް ފަހުން އެންގީ ފައިބަން ހަމަ. އިނގޭތޯ؟ ދެ ހެލިކޮޕްޓަރު ހިފައިގެން ދާން އެންގީ. އެންގީމަ ނުދިޔައީ އިންކާރު ކުރީ. އިނގޭތޯ؟ މީ އަޅުގަނޑުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ. އިނގޭތޯ؟ މިހާރު އިންޑިއާ ކަހަލަ ބޮޑު ބާރުގަދަ ގައުމެއް، ދިވެހިރާއްޖެ ކަހަލަ ކުޑަ ގައުމެއްގަ ތިބެ، މި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ، އިނގޭތޯ؟ މި ގައުމުގެ އެންމެ މަތީ ވެރިޔާ، މި ގައުމުން އެމީހުން ފައިބަން އެންގީމަ، ނުފައިބާ ގަދަކޮށްފަ ތިބި ތިބުން. އިނގޭތޯ؟ މީ ބައިނަލްއަގްވާމީ ހުރިހާ އުސޫލުތަކާ ވެސް ޚިލާފަށް، އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ވެސް ޚިލާފަށް، ސީދާ ހަމަ ކަނޑައެޅިގެން ހުރިހާ ޑިޕްލޮމެޓިކް ޕްރޮޓޮކޯލްތަކާ ވެސް ޚިލާފަށް ކޮށްފައި ކަމެއް. އިނގޭތޯ؟ ދެން މި ސަރުކާރު އައިސް، މި ސަރުކާރުން މި ކޮށްދިން ކަމަކީ އަލުން އެއްކަލަ އަޅުގަނޑުމެން ކަފުންކޮށްފަ، މި ހަމަ ވަޅުލަން ތައްޔާރުކޮށްފަ އޮތް ގަބުރެއް ކަހަލަ އެއްޗެއް އިނގޭތޯ މި އިންޑިއާގެ އެއްބަސްވުމަކީ. މި އެއްބަސްވުން އަލުން އެމީހުން ކަފުން މޮހާލައިގެން ނަގާ، މި އެއްބަސްވުން އާކޮށް، އަލުން އޭގަ ސޮއިކުރީ. ސޮއިކޮށްފަ މިހާރު އިނގޭތޯ؟ މިހާރު އެކަން ހިނގާ ގޮތަކީ ހަނިމާދޫގަ އަލުން އެހެން އެއްޗެއް ބޭއްވުމުގެ މަސައްކަތް މިހާރު އެ ކުރަނީ. އިނގޭތޯ؟ ތިންވަނަ އެއްޗެއް ބޭއްވުމުގެ މަސައްކަތް ކުރަނީ. އެހެންވީމަ ތި ވިދާޅުވަނީ މި ހަމަ ނުރައްކާ ދަނީ ބޮޑުވަމުން އެހެން ނޫންތޯ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަނެއް ރާއްޖޭގެ ކޮންމެ ސަރުކާރެއް އަންނަ އިރު ވެސް އިނގޭތޯ؟ ހަމަ ސަރުކާރެއް އައިސް ޑިފެންސް މިނިސްޓަރުން އަދި އެހެން ވަޒީރުން އައްޔަން ކުރާ ތަނުން އެންމެ ފުރަތަމަ ވެސް ޑިފެންސް މިނިސްޓަރު މި ވަޑައިގަންނަވަނީ އިންޑިއާއަށް. އިނގޭތޯ؟ އިންޑިއާއަށް ވަޑައިގެންފަ ބޭންޑް ޖަހާފަ ފައި އެއްވަރުކޮށްފަ ހިނގާތަން އެބަ ފެނޭ ޑިފެންސް މިނިސްޓަރު އިންޑިއާގަ. އިނގޭތޯ؟ އެކަމަކު ދައުލަތުގެ، ދިވެހި ދައުލަތުގެ އެހެން ވަޒީރަކު އިންޑިއާގަ މިހެން މި ޝަރަފު ދީގެން ހިނގާ ތަނެއް ނުފެނޭ. ކޮބާތޯ މި އިންޑިއާގެ މި އަނެއް މި ވިސްނުމަކީ ނޫނީ އެގޮތަށް މިކަން ކުރުމުގެ އަނެއް ސަބަބެއްކަމަށް މަނިކުފާނަށް ފެނިލައްވަނީ ކޮން ކަމެއްތޯ؟ އާދެ، ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. މިހާރު ރާއްޖެއަށް ޑިފެންސް މިނިސްޓަރަކު އައްޔަން ކުރެވޭ ކޮންމެ ފަހަރަކު ވަރަށް އަވަހަށް އިންޑިއާ ޑިފެންސް މިނިސްޓަރ ދައުވަތު ދީގެން އިނގޭތޯ ގެންގޮސް ބޭންޑް ޖަހާފަ އޭނަ ލައްވާ ހިނގާ މި އަތްތިލަބަޑި ޖަހާ އިނގޭތޯ މިއުޒިކް އަނެއް ބެރުދުންމާ ތާޅަފިލި ފުމެ ހުރިހާ ކަމެއް ކުރާނެ. އެހެން މިނިސްޓަރަކު ނުގެންދާނެ އިނގޭތޯ. މިހާރު މި ޑިފެންސް މިނިސްޓަރު މި ގެންދާ ބޭނުމަކީ އަސްލުގަ އޭނަ މި މީހުން މި އޮޅުކުރަން. އިނގޭތޯ މީހުންގެ ބޭނުންތަކަށް އޮޅުކުރަނީ އޭރަށް އެމީހުންގެ ޑިމާންޑްތަކާ އެމީހުން އެދޭ ކަންކަން ޑިފެންސް މިނިސްޓަރު ލައްވާ ކުރުވަން ފަސޭހަ ކުރުމަށްޓަކާ. އިނގޭތޯ؟ ތިބަލުން ނުދެކޭނެ އިނގޭތޯ ހޯމް މިނިސްޓަރު ގެންގޮސް ބޭންޑް ޖަހާތަން. އަޅުގަނޑު ހީކޮށް ދުވަސް ސްކާޓެއް ލައްވައިގެން ގޮސް އަޅުގަނޑު ޑިފެންސް މިނިސްޓަރު ބޭންޑް ޖައްސަނީ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ މީ ކޮންމެ ޑިފެންސް މިނިސްޓަރަކު އައިސް ކުރާ ކަމެއް. އިނގޭތޯ؟ މީގެ ބޭނުމަކީ އަސްލުގަ ދެވަނަ ބޭނުމެއް ނޫން. މީގެ ބޭނުމަކީ އެމީހުންގެ މި ދިފާއީ ކަންކަމުގަ އަޅުގަނޑުމެންގެ ޑިފެންސް މިނިސްޓަރުގެ ފުރިހަމަ އެއްބާރުލުމާ އެއްޗެހި ހޯދުން އެއީ އޭގެ ބޭނުމަކީ. އިނގޭތޯ؟ ވަރަށް ރަނގަޅު. މި އަދި އެހެން ބޭފުޅަކު ފޮނުވާފައި ސުވާލެއް، މިވެސް ހަމަ މިއާ ގުޅިގެން އަނެއް ފޮނުވާފައި ސުވާލެއް. މި އޮންނަނީ ސުވާލުގަ އިންޑިއާގެ ރާޑަރުތައް ރާއްޖޭގަ ބަހައްޓާ، ޑޯނިއާ މަތިންދާބޯޓާ ހެލިކޮޕްޓަރުތައް ރާއްޖޭގަ އެބަ ގެންގުޅެޔޭ. މިހާރު ކިހާވަރަކަށް އިންޑިއާގެ މިލިޓަރީ ސާމާނު، މިލިޓަރީ ހާޑްވެއާ ކަންނޭނގެ މި ދެންނެވޭ ކަންނޭނގެ ފަސޭހަވާނެ. މިލިޓަރީ ހާޑްވެއާ ރާއްޖެ ކިހާވަރަކަށް އިތުރުވެއްޖެތޯ މި ސުވާލު؟ އާދެ، މިހާރު މަނި މިލިޓަރީ، އިންޑިއާގެ މިލިޓަރީ ހާޑްވެއާ ބަލާއިރުގަ 10 ރާޑަރ ސްޓޭޝަން އިނގޭތޯ؟ އަނެއް ދެ ހެލިކޮޕްޓަރު. ދެން މިހާރު ތިންވަނަ ޑޯނިއާ އައުމުގެ މަގުމަތީގަ ނޫނީ މިހާރު އަނެއް އައިސް އެބަ މިހާރު ޑޯނިއާ އިނގޭތޯ؟ ދެން މީ މިހާރު ހުރި ހާޑްވެއާ ތަކަކީ އިނގޭތޯ؟ އަދި އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރިއަށް އޮތް ތަނުގަ ވެސް އިންޑިއާގެ ސިފައިން އިތުރު ކުރާނެ، އެމީހުންގެ މިލިޓަރީ ހާޑްވެއާތައް އިތުރު ކުރަމުން ރާއްޖެ ގެންދާނެ. އިނގޭތޯ؟ އަޅުގަނޑު މި ކަންބޮޑުވަނީ އިނގޭތޯ، މި އަޅުގަނޑުގެ ހަމަ ބެލުންތެރިން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ބޮޑު ކަންބޮޑުވުމަކީ، މި މަންޒަރު ކީއްވެގެންތޯއޭ ނުފެންނަނީ މި ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުންނަކާ، މި ކޯލިޝަންގަ ތިއްބެވި ބޭފުޅުންނަށް. އިނގޭތޯ؟ މިހާރު ދިވެހިރާއްޖެ ސިފައިން އިތުރުހޭ ވަނީ ނުވަތަ މަދުހޭ ވަނީ؟ ހާޑްވެއާ އިތުރުވަނީހޭ ނުވަތަ ހާޑްވެއާ މަދުވަނީހޭ؟ އިނގޭތޯ؟ ވޭތުވެދިޔަ އަށް އަހަރު ތެރޭގަ މިކަން މި ހިނގި ގޮތަށް މި ގޮތް ބަލާލާފި ކަމަށް ވަންޏާ އަޅުގަނޑު މި އެންމެ ޝައްކެއް ނެތް މިންވަރަށް މިހިރީ ފެންނަން އިނގޭތޯ؟ މިހިރީ ސިފައިން އިތުރުވެފަ، މިހިރީ ހާޑްވެއާ އިތުރުވެފަ. އިނގޭތޯ؟ މިއާ ދޭތެރޭގަ ޝައްކުކޮށް، މިއާ ދޭތެރޭ ވާހަކަ ދެއްކޭނެ އެއްވެސް ޖާގައެއް ނޯންނާނެ. އަޅުގަނޑުމެން މީ މިނިވަން ގައުމެއް. އިނގޭތޯ؟ މީ މިނިވަން ގައުމެއް، މި ގައުމަށް އެހެން ގައުމެއްގެ ސިފައިން ފައިބައެއް ނުތިބެވޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އިންޑިއާއާއެކުގަ ހަމަ ވާ ހުރިހާ އެއްބަސްވުމެއް ވެސް ވާންވީ، އެމީހުންނަށް ދެވޭ ހުރިހާ އެއްބާރުލުމެއް ވެސް ދޭންވީ، ސިފައިން ނުބައިތިއްބާ އަޅުގަނޑުމެން ކުރަންޖެހޭ. ބައްލަވާ މިހާރު ރާއްޖޭގެ ތާރީޚުގަ. އިނގޭތޯ؟ މިހާ ހިސާބަށް މި އުފެދުނު ރަސްރަސްކަލުންނާ، އަޅުގަނޑުމެންގެ ޕްރައިމް މިނިސްޓަރުންނާ، ރައީސުން، އިންޑިއާގެ ސިފައިން މި ގައުމުގަ ނުބައިތިއްބަ. ދިވެހި ތާރީޚުގަ ބޭރު ގައުމެއްގެ ސިފައިން ދިވެހިރާއްޖޭގަ ތިބީ ދެ ހާލަތެއްގަ. ފުރަތަމަ ފަހަރު އެއީ ދޮންބަންޑާރަ ދިވެހިރާއްޖެ ފަރަންސޭސި ސިފައިން ގެނައުން. އޭގެ ފަހުން ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރުގަ ދިވެހިރާއްޖެއަށް ހަމަލާއެއް އައިސްދާނެތީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށްޓަކާ އިނގިރޭސި ސިފައިން އައްޑުއަތޮޅުގަ ބޭތިއްބުން. ފުރަތަމަ ބަލަމާ ހިންގަވާ ކިހިނެއްތޯ ދޮންބަންޑާރަ ފްރާންސް މީހުން ބޭތިއްބީމަ ނިމުނީ. އިނގޭތޯ؟ ދިވެހިންނާ ފްރާންސް މީހުންނާ ތަޅައިގަނެގެން އެފަހުން ފްރާންސް މީހުން ދޮންބަންޑާރަގެ ފިސްތޯލަ ޖަހާ. އިނގޭތޯ؟ މިހެން އެފަހުން ދޮންބަންޑާރަ ގޮސް ގަދަކަމުން ގައިގަ އަތްލައިގެން ފްރާންސް މީހުން އަތުން ހަތިޔާރު އަތުލާފަ، މިތާ ބައިތިއްބާފަ، މިތަން ނަވަކަށް ލާފަ އެމީހުން ފޮނުވާލީ. އިނގޭތޯ؟ މީ ވަރަށް ހިތި ތަޖުރިބާއެއް ދޮންބަންޑާރަގެ ކުރި. އަޅުގަނޑުމެން މި އިނގިރޭސި ސިފައިން އައްޑުއަތޮޅު ތިބެގެން ދިވެހިން ކުރި ތަޖުރިބާ ވެސް މީކީ އާދައިގެ ތަޖުރިބާއެއް ނޫން. އެހެންނޫންތޯ؟ އަޅުގަނޑު އެންމެންނަށް ކުރިމަތީގަ މިކަން ހިނގަން އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އެހެންވީމަ ބޭރު ގައުމެއްގެ ސިފައިން އަޅުގަނޑުމެންގެ ގައުމުގަ ތިބޭ ތިބުން މީ އަބަދުވެސް އޮންނަ ނުރައްކަލެއް. އިނގޭތޯ؟ އެހެންވީމަ މިވަގުތު އިންޑިއާ ސިފައިން ތިބި ތިބުމުގެ މަންޒަރު އަޅުގަނޑަށް ފެންނަނީ ހަމައެކަނި މި މަންޒަރު ފެނިގެން އުޅެނީ އަޅުގަނޑުމެންގެ މި އިދިކޮޅުގަ ތިބި މީހުންނަށޭ އިނގޭތޯ؟ އަޅުގަނޑުގެ ހައިރާންވުމަކީ ކީއްވެހޭ ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުންނަށާ، ކޯލިޝަންގަ ތިއްބެވި ބޭފުޅުންނަށާ، ޕާލިމަންޓުގަ ތިއްބެވި ބޭފުޅުންނަށް މި މަންޒަރު ނުފެންނަނީ އިނގޭތޯ؟ އަށް އަހަރު ދުވަސް ތެރޭގަ ފަހަރަކު ސިފައިންގެ މީހަކު، ފަހަރަކު ސިފައިންގެ މީހަކު އިތުރު ކުރަމުން، ފަހަރަކު އަނެއް ހެލިކޮޕްޓަރެއް އިތުރު ކުރަމުން، ރާޑަރު އިތުރު ކުރަމުން، މީ ކޮން ގަނޑެއްތޯއޭ މި ގަންނަނީ؟ މީ އަޅެ އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ނުރައްކަލެއް ނޫންތޯ މި ނުރައްކަލަކީ؟ އިނގޭތޯ؟ މީ ހަމަ އަޅުގަނޑު މި ހައިރާންވާ ކަމަކީ، މިކަމަށް މި އަދިވެސް ހަމަ އެކި ފާޑުފާޑުގެ މި އެކްސްކިއުޒް ނެރިގެން، އިނގޭތޯ؟ އެކްސްކިއުޒް ނެރިގެން ސަރުކާރުން އެކި އެކި ވާހަކަ ދައްކާ. ދާދި އިހަކަށް އަޅުގަނޑުމެންނަށް އަޑު އިވުނު އިނގޭތޯ؟ ނަޝީދު ވިދާޅުވި އަޑު، މި ސިފައިން ތިބުން ކޮބާ މައްސަލަޔަކީ؟ މީގެ ކުރިން ވެސް ސިފައިން ތިއްބޭ، މިތަނުގަ ދޮންބަންޑާރައިން ތިއްބޭ. ދޮންބަންޑާރައިން ކަންތައް ނިމުނު ގޮތް ނަޝީދު ޖެހޭނެ ވިދާޅުވާން ދެއްތޯ؟ ކިހިނެއްތޯ ދޮންބަންޑާރައިން ފަރަންސޭސި ސިފައިން މިތާ ބޭތިއްބީމަ އެކަން ނިމުނީ ކިހިނެއްތޯ؟ އިނގިރޭސި ސިފައިން އައްޑުއަތޮޅު ގަމަށް ބާލާ ބޭތިއްބީމަ އެކަން ނިމުނީ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ މި އިންޑިއާ ސިފައިން ވެސް ކިހިނެއްތޯ ނިމޭނީ؟ އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ، ﷲ އިރާދަކުރެއްވިޔާ، އަޅުގަނޑު 2023ގަ ރައްޔިތުން އިންތިޚާބު ކޮށްފިޔާ، އަޅުގަނޑު ބާލާނަން އިނގޭތޯ؟ އެއްވެސް ސުވާލެއް ނޯންނާނެ. އެއްވެސް ސުވާލެއް ނޯންނާނެ. އަޅުގަނޑަށް ދެއްކޭނެ އެއްވެސް ޗަރުކޭހެއް ނޯންނާނެ. އިނގޭތޯ؟ ހަމަ ދޮންބަންޑާރައިން ބޭލި ގޮތަށް ބާލަން ޖެހޭ، ދޮންބަންޑާރައިން ބޭލި ގޮތަށް އަޅުގަނޑު ބާލާނަން. އެހެންވީމަ، އަނެއް އަޅުގަނޑުމެން 2023 ވަނަ އަހަރާ ހިސާބަށް ދާ ދިވެހިރާއްޖެ މިނިވަން އަދި ބޭރުގެ އަސްކަރިއްޔާ ނެތް ގައުމެއް ގޮތުގަ ބާއްވަން ބޭނުންވެއްޖާ އެ ޗޮއިސްއަކީ މަނިކުފާނުތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގަ މިވަގުތު މި ސިޔާސީ މައިދާނުގަ މި ތިއްބެވި ހުރިހާ ބޭބޭފުޅުންނަކީ މިކަމުގަ ޓެސްޓު ކުރެވިފަ ތިބި ބޭފުޅުން. އިނގޭތޯ؟ މިހާރު ބައްލަވާ ޓެސްޓު ކުރެވުނު ގޮތް. ފުރަތަމަ ނަޝީދުގެ ސަރުކާރުގަ އިން ހެލިކޮޕްޓަރު، އިނގޭތޯ؟ ޔާމީން ސަރުކާރުގަ ދެވަނަ ހެލިކޮޕްޓަރު، އިބޫ ސަރުކާރުގަ ތިންވަނަ ޑޯނިއާ މަތިންދާ ބޯޓު. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ، ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ވެރިކަމެއްގަ މި ތިނެތިވެސް ފައިބައިގެންދާނެ. އެއްވެސް ގައުމެއްގެ މިލިޓަރީ ސިފައިންނަކަށް ދިވެހިރާއްޖެއަކު ނުތިބެވޭނެ. އަދި އެމީހުންގެ އުޅަނދުތަކަށް ވެސް މިތާކު ނުބޭތިއްބޭ. ކޮންމެ ބަޔަކު ވެސް އަންނަންވީ އަޅުގަނޑުމެން އެމީހުންނަށް އެހީވާން، ހާއްސަކޮށް އިންޑިއާ. އިނގޭތޯ؟ އިންޑިއާގެ ރައްކާތެރިކަމާ އިންޑިއާގެ ސަލާމަތަކީ ސީދާ އަޅުގަނޑުމެންނާ ގުޅިފަހުރި ކަމެއް. ސްރީލަންކާގެ ސަލާމަތާ ސްރީލަންކާގެ ރައްކާތެރިކަމަކީ ސީދާ އަޅުގަނޑުމެންނާ ގުޅިފަހުރި ކަމެއް. އެއީ އަޅުގަނޑުމެން ނޭބަރުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނޭބަރުން ވީމަ، އަޅުގަނޑުމެން ނޭބަރުންގެ ހައިސިއްޔަތުން އެބޭފުޅުންގެ ރައްކާތެރިކަމަށްޓަކާ ބައިވަރު ކަންތައްތައް ކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑުގެ ވެރިކަމެއްގަ އެކަންކަން ކޮށްދެމުން ދާނެ. އިނގޭތޯ؟ އެކަމު ދިވެހިރާއްޖޭގަ އެއްވެސް ގައުމެއްގެ ސިފައިންނަށް، އެއީ އިންޑިއާ ކަމަށްވިޔަސް، ޗައިނާ ކަމަށްވިޔަސް، ސްރީލަންކާ ކަމަށްވިޔަސް، އެއްވެސް ގައުމެއްގެ ސިފައިންނަށް މި ގައުމުގެ ފަސްގަނޑުގަ އަޅުގަނޑު ޖާގަ ނުދޭނަން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން އިނގޭތޯ، އިންތިޚާބު އައުމުގެ ކުރިން އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ތިން އުޅަނދާ ހުރިހާ ސިފައިން ފޮނުވާލާނެ ކަމަށް. ސަބަބަކީ އެކަން ނުކުރައްވައިފިއްޔާ، އެކަން ނުކުރައްވާ އިންޑިއާ ސިފައިން މިތާ ބައިތިއްބައިގެން އިންތިޚާބަކަށް އެމްޑީޕީން ގޮއްސިއްޔާ ބޮޑުތަނުން އަޅުގަނޑުމެން އަތުން ބަލިވާނެ، ބޮޑުތަނުން އިނގޭތޯ. އުމަރު، މި އުމަރު މި ތި ވިދާޅުވި ވާހަކަތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަ މިހާރުވެސް ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތުގެ ކޮންސާން ވަރަށް ބޮޑަށް މި އޮތް ތަން މި ފެންނަނީ. ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް ފާޅުކުރޭ، ސައިކަލް ބުރުތަކާ އަދި އެހެނިހެން ސޯޝަލް މީޑިއާތަކުގަވެސް މި ކަންބޮޑުވުންތައް އެބަ ފާޅުކުރޭ. އިނގޭތަ؟ ދެން މިރޭ އަޅުގަނޑު ލިބިފަ ހުރި ސުވާލުތަކަށް ބަލާއިރުވެސް މިކަން އޮތް މިންވަރު ވަރަށް ބޮޑަށް ފާހަގަ. ވަރަށް އަޅުގަނޑުމެންނަށް އާންމުކޮށް ނީވޭ ކަހަލަ ވާހަކަތަކާ ގުޅިގެން ސުވާލު އެބަހުރި. މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ އިތުރު ސުވާލެއްގަ މި އޮންނަނީ، މީގެ ކުރިން ރާއްޖޭގެ ފަރުތަކާ ރަށްތަކުގެ ކުރެހުމެއް ތައްޔާރު ކުރަން ސަރުކާރުން އިންޑިއާއާ ހަވާލު ކުރިއޭ. ދެން އަޅުގަނޑު ސުވާލު، މި ފޮނުވާ މި ސުވާލުގެ މި އޮންނަނީ އިންޑިއާއިން އެ ތައްޔާރުކުރި ކުރެހުންތައް ދިވެހި ސަރުކާރަށް ލިބުނުތޯ؟ އަދި މި، ޔަނީ، ރައީސް މައުމޫންގެ ސަރުކާރުގަ ރާއްޖޭގެ ފަރުތަކާ ރާއްޖޭގެ ރަށްތައް ކުރެހުމަށް އިންޑިއާ ސަރުކާރާ އެކު އެއްބަސް ވެވުނު. އިނގޭތޯ؟ އެއްބަސްވެގެން މި އެ ކުރެހުން އިންޑިއާގެ ހަމަ ކުރަހާ މީހުން އައިސްގެން ކުރެހި. އިނގޭތޯ؟ އެކަމު ވީ ގޮތް އަޅުން ބަލަމާ ހިނގަވާ. އެއްބަސްވުމުގަ އޮތީ ކުރަހާ ނިމުނީމާ، އޭގެ ކޮޕީއެއް ހަމަ އޮތް ގޮތަށް ދިވެހިންނަށް ދޭންޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މިއަދާ ހަމަޔަށް އަދި އަދަށް ދާންދެން ވެސް އެ ކުރެހުން ނުލިބޭ އިނގޭތޯ ދިވެހިންނަކަށް. މާ ފަހުން ގޫގުލް އައިސްގެން އިނގޭތޯ މި ގޫގުލް މެޕްތަކުން އަޅުގަނޑުމެން މިހާރު ކުރަހާ މި ހަދަނީ. އިނގޭތޯ؟ މިދެންނެވި ރައީސް މައުމޫން ސަރުކާރުގަ އެކަމަށް އެމީހުން އެއްބަސްވެފަ، އަޅުގަނޑުމެންނަށް ދޭން ޝެއާ ކުރަން އެއްބަސްވެފަ، އެކަމަށް ހަމަ ރާއްޖޭގެ ރަށްތަކާ ފަރުތައް ކުރަހާފަ ޝެއާ ނުކޮށް ނިންމާލީ. އިނގޭތޯ؟ ފަހުން އަޅުގަނޑުމެން ކަމަކަށް، ރަށަކަށް އެދެފިއްޔާ ބުނަނީ މި އެދޭ ތަނެއް ބުނާށޭ. އިނގޭތޯ؟ ކޮން ފަރެއްތޯ ބޭނުންވަނީ، ކޮން ރަށެއްގެ ކުރެހުމެއްތޯ ބޭނުންވަނީ. އިނގޭތޯ؟ އެހެނެއް ނޫނޭ އެއްބަސްވެވުނީކީ. އެއްބަސްވެވުނީ އެ ކުރެހި ކުރެހުން އޮތް ގޮތަށް ދިވެހި ސަރުކާރާ ހަވާލު ކުރުން. އިނގޭތޯ؟ އެކަމަށް އެކަން ނުވެ ދިޔައީ. އިނގޭތޯ؟ އެ މި ހުންނަނީ އަސްލުގަ މި އަޅުގަނޑުމެން ކެއާފުލްވާންޖެހޭ ކަންކަމަކީ. އިނގޭތޯ؟ މި އެއްބަސްވުމުގަ އޮވެދާނެ ކޮންމެފަދަ ވާހަކައެއްވެސް. އެކަމު އާޚިރުގަ ނިމޭނީ މުޅިން އެހެން ގޮތަކަށް. އުމަރު، މި ތި ވިދާޅުވި ކަންކަން ތިހެން އޮއްވަ ތި މިދެންނެވި ކުރިން މިދެންނެވި ކުރެހުމާ ކުރެހުމުގެ ތަފްސީލް ދިވެހި ސަރުކާރަށް ނުލިބި އޮއްވަ އަނެއްކާ މި ސަރުކާރު އިނގޭތޯ؟ އަނެއްކާ މި ސަރުކާރުން މި ރާއްޖޭގެ ކަނޑުތަކުގެ އަނެއް ކުރެހުމެއް ތައްޔާރު ކުރަން އިންޑިއާއާ ހަވާލު ކުރާ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މީޑިއާ މިރޭ ތެރެއަކުން އަޑުއިވުނު. ކިހިނެއްތޯ މި ވާހަކައިގެ ތަފްސީލެއް ވެއްތޯ؟ އާދެ، މިހާރު މި ރާއްޖޭގެ ކަނޑު އަޑި ކުރެހުމަށް މި ކުރެހުމަށް ވަނީ އަނެއް އިންޑިއާއިން އެދިފަ ރާއްޖޭގަ. އިނގޭތޯ؟ އެއީ އަޅުމެން ސަރުކާރު އައިއިރުވެސް ހަމަ އެކަން އޮތްގޮތް ކަމަށް އަޅުމެން އޮތީ އެކަމަށް ހުއްދަ ނުދީ ބާއްވާފަ. އޭގެ ބޭނުމަކީ ރާއްޖޭ ކަނޑުއަޑި ކުރެހުމުގެ ބޭނުމަކީ ރާއްޖޭގެ ކަނޑުއަޑީގަ، މި ކަނޑުއަޑީގަ ރީފްތަކާ އެއްޗިހި ހުރި ގޮތް އެނގިގެން މެނުވީ އަނެއް ސަބްމެރިންތަކަކަށް ރާއްޖެ ހުރަސްކޮށްފަ ދަތުރެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އިންޑިއާއިން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ރާއްޖޭ ކަނޑުއަޑި ކުރަހާ މީހުންނަކީ އެމީހުންނަށް ވުން އަދި އެމީހުންގެ އަތުގަ ޕްރޮޓެކްޓް ކޮށްފަ އެ ކުރެހުން ބާއްވަން. އިނގޭތޯ؟ އޭރަށް މިހާރު ރަޝިއާ ނުވަތަ މި ޗައިނާ ނުވަތަ އަދި އެހެން ގައުމެއް ކަމަށް ވިޔަސް ރާއްޖޭ ކަނޑުއަޑި ހުރަސްކޮށްފަ ސަބްމެރިން ދަތުރުކުރާ ކަމަށް ވަންޏާ އުނދަގޫވާނެ. އެއީ އެމީހުން ޗާޓެއް ނޯންނާނެ ދަތުރުކުރުމަށް ޗާޓެއް. ދެއްތޯ؟ އެ ޗާޓް އޮންނާނީ އިންޑިއާ ކުރަހާފަ އިންޑިއާ އަތުގަ އޮންނާނީ. އެހެން އެކަމަށް އޮތީ ރާއްޖެ އެދިފަ އޮތީ. އިނގޭތޯ؟ އެކަމަކު މި އަޅުގަނޑަށް މިހާ މައުލޫމާތު ދީފައި ގޮތުގަ މި ސަރުކާރުން އޮތީ އެކަމަށް ހުއްދަ ދީފަ ރާއްޖޭ ކަނޑުއަޑި ކުރަހަން. އެކަމަކު އަޅުގަނޑު ހަމަ ދަންނަވާނެ މި ކޯޝަނަރީ ނޯޓެއް އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ ރައީސް މައުމޫން ސަރުކާރުގަ ރާއްޖޭގެ ފަރުތަކާ ރަށްތައް ކުރެހުމަށް ހުއްދަ ދިނީމާ، ހަމަ އެކަން ހިނގި ގޮތަށް މިކަން ވެސް ހިނގާނެ. އިނގޭތޯ؟ މި އެއްބަސްވުމުގަ އޮންނާނެ ރާއްޖޭ ކަނޑުއަޑި ކުރަހާފަ ދިވެހި ސަރުކާރަށް ދޭ. އިނގޭތޯ؟ އެކަމު ނުދޭ. އިނގޭތޯ؟ އެކަން ނިމޭނީ ހަމަ ނުދޭ ނިމޭނީ. އިނގޭތޯ؟ ދެން ބުނާނީ މި ބޭނުންވާ ސަރަހައްދެއް ބުނާށޭ. އިނގޭތޯ؟ މީ އެމީހުންގެ ސެކިއުރިޓީ ބޭނުމުގަ ކުރާ ކަމެއް. އެމީހުންގެ ސަބްމެރިންތައް ހުރަސް ކުރުމަށް ފަސޭހަ ކުރުމަށް ކުރާ ކަމެއް މިކަމަކީ. އިނގޭތޯ؟ ހަމަ މި އިންޑިއާގެ މި ބާރުގެ ވާހަކަ، އިންޑިއާ ސިފައިންގެ ވާހަކަ، އިންޑިއާގެ މި ހަތިޔާރުތަކުގެ ވާހަކަ، ދެން މި އަޅުގަނޑުމެން ހަމަ ހިތަށް ވަރަށް ދަތިވާ ވާހަކަތަކެއް. ގައުމު ދެކެ ލޯބިވާ، މިނިވަންކަމާ ސިޔާދަތަށް ލޯބިކުރާ ކޮންމެ ރައްޔިތަކުވެސް މިކަމާ ކަންބޮޑުވާނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން. އިނގޭތޯ؟ އަޅުގަނޑު މި ހިތަށް އަރާ ސުވާލަކީ، މި އިންޑިއާ ސިފައިން ދިވެހިރާއްޖޭގަ ދެން އެކި ނަންނަމުން ކޮންމެ ގޮތެއް، ކޮންމެ އެއްޗެއް ކިޔަސް ހެލިކޮޕްޓަރެއް ވެސް ޑޯނިއާ ވެސް ރޭޑަރެއް ވެސް ހިފައިގެން އައިސް ދިވެހިރާއްޖޭގެ އެންމެ މުހިއްމު ތިން ސަރަހައްދުގަ މި ތިބެނީ ދިވެހިރާއްޖޭގެ ރައްކާތެރިކަމަށްތޯ ނޫނީ އިންޑިއާގެ ސަލާމަތާ ރައްކާތެރިކަން ދިފާއު ކުރަންތޯ؟ މީކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަކަށް އައިސް ތިބޭ ބައެއް ނޫން. އިނގޭތޯ؟ މީ މިމީހުންގެ ދުޝްމަނުންނަށް ފާރަލާ، ދުޝްމަނުންގެ ހަރަކާތްތައް ބަލާ، ހެދުމަށް އައިސް ތިބި ބައެއް. އެމީހުން އެ ބަލަނީ ރަޝިއާގެ މޫވްމަންޓާ ޗައިނާގެ މޫވްމަންޓެއް ބަލަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އުޅޭ ގޮތެއް ބަލަނީކީ ނޫން. އިނގޭތޯ؟ އަޅުގަނޑާ ބެހޭ ބައެއް މިދަނީ. އަޅުގަނޑުމެން ކަމަކާ ބެހެން އައިސް ތިބި ބައެއް ނޫނޭ. އެކަމަކު މިކަން ނިމޭނެ ގޮތް ދަންނަވަންތޯ؟ މިކަން ނިމޭނެ ގޮތަކީ މިހާ ބާރުގަދަ ބަޔަކު އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ ތިބެފަ، މާދަމާ އަޅުގަނޑުމެންނާ ދޭތެރޭ ހިތްހަމަނުޖެހުމެއް އަންނަ ދުވަހެއްގަ އެއްކަލަ ބަޑިތައް އަޅުގަނޑުމެންނާ ދިމާލަށް އެނބުރޭ. އިނގޭތޯ؟ މީ އަޅުގަނޑުގެ ކޮންސާނަކީ. މީ ތާރީޚު ބުނެދީފަ ހުރި އެއްޗެއް. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ތާރީޚު ވެސް ދޮންބަންޑާރައިންގެ ތާރީޚު ބަލާލީމަ ފެންނަން އޮތް އެއްޗެއް މީ. އިނގޭތޯ؟ އަދި އޭގެފަހުން ދެވަނަ ބޮޑު ހަނގުރާމަ އިނގިރޭސީން ބޭތިބި ވެސް ފެންނަން އޮންނަ އެއްޗެއް. އެމީހުން ފުރަތަމަ ތިބޭނީ އެމީހުންގެ ބަޑިތަކާ ރާޑަރުތަކާ އެއްޗެހި އަނބުރައިގެން އެމީހުންގެ ދުޝްމަނުންނާ ދިމާލަށް. ފަހުން އަޅުގަނޑުމެންނާ މައްސަލަ ޖެހޭ ދުވަހު އެއްޗެހި އަނބުރަނީ އަޅުގަނޑުމެންނާ ދިމާލަށް. އެހެންވީމަ މިހިރަ ހެލިކޮޕްޓަރުތަކާ އިނގޭތޯ މިހިރަ ހުރިހާ އެއްޗިއްސަކީ ކޮންމެސް ދުވަހެއްގަ އަޅުގަނޑުމެންނާ ދެކޮޅަށް ވެސް ބޭނުން ކުރެވިދާނެ އެއްޗެއް އިނގޭތޯ ކޮންމެސް ދުވަހެއްގަ. މި އަޅުގަނޑުމެން އެއްގޮތަކަށް އެކަމަކާ ހީކޮށްގެން ނުވާނެ މީކީ އަޅުގަނޑުމެންނާ ދިމާލަށް އަންނަ އެއްޗެއް ނޫނޭ. އެހެން ވެގެން ނުވާނެ އިނގޭތޯ. މި ހަމަ އައިސްދާނެ ހާލަތެއް އަޅުގަނޑުމެންނާ ދިމާލަށް މި އެއްޗެހި އެނބުރޭ ދުވަހެއް ވެސް އައިސްދާނެ އިނގޭތޯ. އެހެންވެގެން އަޅުގަނޑުމެންނަކީ މިނިވަން ގައުމެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ތިބެންޖެހޭނެ އަމިއްލަ ފައިމަތީގަ. އަޅުގަނޑުމެން އެހެން ބަޔަކު އައިސް އަޅުގަނޑުމެންގެ މި އެހެން ގައުމެއްގެ ސިފައިން އައިސް އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމްވެ ތިބުމަށް އަޅުގަނޑުމެން ފުރުސަތު ދީގެން ނުވާނެ. އެކަމަކު ތިގޮތަށް ތި ވިދާޅުވިއިރު މިއަދު އިނގޭތޯ، މިއަދު ރާއްޖޭގެ ނޫހަކަށް އިންޑިއާގެ ސަފީރު ދެއްވާފައި އިންޓަވިއުގަ ވިދާޅުވެފައި އެބައޮތް، ތިމަންނަމެން ދިވެހިރާއްޖެއަށް އައިސް ކަންތައްތައް މި ކުރަނީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދިރުވާ، ދިވެހިރާއްޖެ ކުރިއަށް ގެންދާށޭ. ތިމަންނަމެންގެ ގޯސް އެޖެންޑާއެއް ނެތޭ. ހަމައެކަނި ތިމަންނަމެންގެ ބޭނުމަކީ ދިވެހިރާއްޖެ ކުރިއަށް ގެންދިއުން. ދެން ކީއްވެގެންތޯ ހަމައެކަނި އިންޑިއާގެ މި ބޭނުމަކަށް ވެފަ އެހެން ގައުމުތަކުން ދިވެހިރާއްޖެ ތަރައްގީ ކުރަން ބޭނުން ނުވަނީތޯ؟ ކޮބާތޯ މީގެ؟ ދެން ހަގީގަތުގަ އިނގޭތޯ މި ހަމަ އިންޑިއާ ބޭނުންވާ ރާއްޖެ ތަރައްގީ ކޮށްދޭން ވެސް. އިނގޭތޯ އިންޑިއާއަކީ ހަމަ އަޅުމެންނާ ވަރަށް އަޚުވަންތަ ގައުމެއް އިނގޭތޯ. އެއަކު އެއްވެސް ސުވާލެއް ނެތް. ހަމަ އަޅުގަނޑުގެ ވެރިކަމެއްގަ ވެސް ﷲ އިރާދަ ކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅު ގުޅުމެއް ވެސް ބާއްވާނަން އިނގޭތޯ. އަދި ހަމަ އަޅުގަނޑު އެދެން ހަމަ ދިވެހިން އިންޑިއާ ހަމަ އިޙްތިރާމް ކުރަންށާ އިނގޭތޯ. އެ ހުރިހާ ކަމެއް ވެސް ކުރަން. އެކަމަކު މި މިހާރު އެދޭ އެހީތަކަކީ އެއްވެސް ހާލެއްގަ، އެއްވެސް ހާލެއްގަ އެއީކީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް އެހީވުމަށްޓަކާ ކުރާ ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ މީ އެމީހުންގެ ބޭނުމެއް އޮވެގެން، އެމީހުންގެ ބޭނުމެއް އޮވެގެން، އެމީހުންގެ މުހުތާޖެއް ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވާ އެހީއެއް. ވަރަށް ކުޑަ މިސާލެއް ދަންނަވާލާނަން. އިނގޭތޯ؟ މިހާރު މީ އަދި ފަހަރެއްގަ މި ބޭބޭފުޅުންނަށް ނޭނގޭ ވާހަކައެއް ވެސް ވެދާނެ. އިނގޭތޯ؟ މި އަޅުގަނޑަކީ ހަމަ ސަރުކާރުގެ ތެރެއިން ވެސް އެކި އެކި މައުލޫމާތު އަޅުގަނޑުމެން ހޯދާނެ އެއްގޮތަށް. އިނގޭތޯ؟ އަޅުގަނޑަށް މިހާރު ހަމަ ލިބިފަ އޮތް ގާތްގަނޑަކަށް ހަމަ ކަށަވަރު މައުލޫމާތެއް. އަޅުގަނޑު އެދެން ހަމަ މީޑިއާ ޒަރީއާއިން ވެސް މިކަންކަން ސާފު ވެސް ކުރައްވަން. އިނގޭތޯ؟ ދާދިފަހުން އިންޑިއާއިން އެއްބަސްވީ ދިވެހިރާއްޖެއަށް އަނެއް ބްރިޖް އެޅުމަށް 400 މިލިއަން ޑޮލަރަކާ އަދި އަނެއް އަޅުގަނޑުމެންގެ ބަޖެޓް ސަޕޯޓަށް 250 މިލިއަން ޑޮލަރެއް ދޭން. އިނގޭތޯ؟ އެކަމަކު މިހާރު މި 250 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެންނަށް ދިނުމުގެ ދޭނީ. އިނގޭތޯ؟ އައްޑުއަތޮޅު ގަމުގަ އިންޑިއާގެ ސިފައިން 50 އަހަރު ގާއިމްވެ ތިބުމަށް ހުއްދަ ދިނުމުން ކަމަށް ބުނެ މިއަދު ދަނީ މިހާރު ވަކާލާތު ކުރަމުން. އިނގޭތޯ؟ އަދި ނުދޭ 250 މިލިއަން ޑޮލަރެއް ދޭން އެއްބަސްވި. މިހާރު މީ ވަރަށް ގިނައިން ކުރާ ކަމެއް މީ. މީހުން ހަމަ އެއްބަސްވާނެ ކޮންމެސް ކަމެއް ކޮށްދޭ. އެއްބަސްވެ އޭގެ ފަހަތުން ގެންނާނެ މިމީހުން އެދޭ ކަންތައްތައް. އިނގޭތޯ؟ މިހާރު ގެނެސްގެން މިއުޅޭ ކަމަކީ މި 250 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެންނަށް ދިނުމުގެ ބަދަލުގަ، އިނގޭތޯ، މި އެދެނީ އައްޑޫ އަތޮޅުގަ 50 އަހަރަށް ގާއިމްވެ ތިބުމުގެ ހުއްދައެއް. އިނގޭތޯ؟ އަސްލު އިނގޭތޯ، މި އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑު މި ސްޓޭޓްމަންޓަށް މާދަމާ އިންކާރު ވެސް ކުރާނެކަން. ކިތަންމެ ވަރަށް އިންކާރު ކުރިޔަސް މީ ހިނގާފަ އޮތް ކަމެއް. އިންޑިއާއިން ވަނީ މި އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އެދިފަ 50 އަހަރަށް އައްޑޫ އަތޮޅު ދޭން އެމީ އައްޑޫ އަތޮޅުގެ އެހެން ތިބުމުގެ ހުއްދަ ދޭން އެދިފަ ވަނީ 250 މިލިއަން ޑޮލަރުގެ ބަދަލު. އިނގޭތޯ؟ އެކަމަކު އަދި ދިވެހި ސަރުކާރަކު އެއްބަހެއް ނުވޭ އެކަމަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަން ދިވެހި ސަރުކާރު އެއްބަސް ނުވާނެ ކަމަކަށް އެކަމަށް. އިނގޭތޯ؟ އަދި މިކަން އިއުލާނެއް ވެސް ނުކުރޭ. އެކަމަކު މާދަމާ މިކަން އެހެން ބުނާނެ މީ ދޮގެކޭ އަޅުގަނޑު ހެދީ. އިނގޭތޯ؟ އެކަމަކު މީ ހަމަ ޑިޕްލޮމެޓިކް ޗެނަލްތަކުގަ ދެކެވިފަ ހުރި ވާހަކަ މި ހުށަހެޅުން ވަނީ ދިވެހިރާއްޖެ ހަމައަށް އައިސް ސާފުކޮށް، އިނގޭތޯ؟ ސާފު ބަހުން ހަމަ އައްޑޫ އަތޮޅުގަ 50 އަހަރަށް އިންޑިއާ ސިފައިން ތިބުމަށް އެދިފަ ވަނީ. އެހެންވީމަ މިހާރު އަޅާ ޓްރޭނިން ސްކޫލްގަ ތާ އެބޭފުޅުން ތިބޭނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ވައްތަރު އިނގޭތޯ، ވަރަށް ވައްތަރު. އެއީ ޓްރޭނިން ސްކޫލަކަށްވުރެން ބޮޑަށް އަޅުގަނޑަށް ފެންނަނީ އަދި އެއަށްވުރެން އިތުރު ކަންކަން މި ކުރުމަށް މަގުފަހިވާ ގޮތަށް އެޅޭ ތަނެއް ކަމަށް އިނގޭތޯ. މި އެހެންވީމަ ހަމަ ވަރަށް އެކަށީގެންވޭ އެއީ އެހެން ވުން އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ ދިވެހި ސަރުކާރު އެކަމަށް އެއްބަސްވުން އިނގޭތޯ. ހަނދުމަފުޅު ހުންނާނެ ދިވެހި ތާރީހުގަ މި ރައީސް އިބްރާހިމް ނާސިރުގެ ވެރިކަން ހަމަ ނިމެން ކާރިވެފަ އޮއްވާ ރަޝިޔާއިން ހުށަހަޅަނީ އިނގޭތޯ. ރަޝިޔާއިން ހުށަހަޅަނީ އަހަރަކު 1 މިލިއަން ޑޮލަރު، އަހަރަކު 1 މިލިއަން ޑޮލަރު ދޭ ދިވެހި ދައުލަތަށް މި އިންޑިއާ، ރަޝިޔާގެ ބޭސްއެއް އައްޑޫ އަތޮޅުގަ ހަދަން. އިނގޭތޯ؟ އޭރުގަ ބަލާއިރު މީ ވަރަށް ބޮޑު އަދަދެއް. މުޅި ރާއްޖޭގެ ބަޖެޓަށް ވުރެ ބޮޑު އަދަދެއް އިނގޭތޯ. އެކަމަކު ވެސް އޭރު ވަނީ އިބްރާހިމް ނާސިރު ވަނީ އެކަމަށް ދެކޮޅު ހައްދަވާފަ. އިނގޭތޯ؟ އަޅުގަނޑު އެނގިފައި ގޮތުގަ ފަހުން ރައީސް މައުމޫން ސަރުކާރުގެ ވެސް ހުށަހެޅުން އެ ހިސާބަށް ވަނީ ދެކޮޅު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގައުމުގެ ބިދޭސީ ސިފައިން ތިބުން މީ ދިވެހިން އަބަދުވެސް އިންކާރު ކުރާ ކަމެއް އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން އިންކާރު ކުރަނީ މި، މިއަދު އަޅުގަނޑުމެން އިންކާރު ކުރާނަން، މާދަމާސް އިންކާރު ކުރާނަން، ވެރިކަން ބަދަލުވުމާއެކުގަ އެމީހުން ބާލަންވެސް ބާލަން. މި ވަރަށް މުހިއްމު ސުވާލެއް. މި ޕްރޮގްރާމް ފަހަށް އައި ތަނުން މި އަޅުގަނޑުމެންނަށް މި ސުވާލާ ސުވާލު މި އާދެވުނީ. މި އިންޑިއާގެ މި މައްސަލަ އަޅުގަނޑުމެން ތެރޭ ކޮންސާން ވެ އުޅޭ މި ދުނިޔޭގަ މިގޮތަށް ގައުމުތަކުން މި ބޮޑެތި ގައުމުތަކުން ކުދި ގައުމުތަކަށް އައިސްގެން މި ހިނގާ ކަންތައްތައް ދުނިޔޭގެ ޖިއޯ ޕޮލިޓިކްސްގަ މިފަދަ ކަންކަން ހިނގާފަ ހުރީ ކިހިނެއްތޯ އަސްލު؟ ދުނިޔޭގަ އަސްލު ބައްލަވާ މިހާރު މި ބޮޑެތި ގައުމުތައް އަނެއް ކުދި ގައުމުތަކަށް އަރައިގަތުމަކީ ހަމަ ހިނގާ ކަމެއް އަބަދުވެސް. ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފެނުނީ ޗައިނާ ޓިބެޓަށް އެރިތަން. އަޅުގަނޑުމެންނަށް ފެނުނު ދާދި އިހަކަށް ދުވަހަކު ރަޝިޔާއިން ކްރައިމިއާއަށް އެރިތަން. އިނގޭތޯ؟ 1975 1975 ވަނަ އަޅުގަނޑުމެންނަށް ފެނުނު އިންޑިއާއިން ސިކިމްއަށް އެރިތަން. އެހެންވީމަ މީ ޖިއޯ ޕޮލިޓިކްސް މިތަން ހިނގާ ގޮތް މީ އިނގޭތޯ. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން ކަމަކާ މި އަނެއް މި އެއްގޮތަކަށް ވެސް މިކަން ނުވާނެ ކަމަށް ބަލަން ތިބެންވީ ކަމެއް ނޫން. އިނގޭތޯ؟ މިސާލަކަށް ހަމައެކަނި ބައްލަވާ ސިކިމްއަށް އިންޑިއާއިން އެރި ގޮތް 1975 ވަނަ. ހަމަ އަނެއް ސިކިމްއަކީ މިނިވަން ގައުމެއް އިނގޭތޯ. ހަމަ އަމިއްލަވަންތަ މިނިވަން ގައުމެއް، އަދި ހަމަ ވަރަށް ރަނގަޅު ދުޅަހެޔޮ އިޤްތިޞާދެއް ވެސް އޮތް ގައުމެއް އިނގޭތޯ. އެކަމަކު ހަމަ އެކި އެކި ހަމަނުޖެހުން އެތާ ތެރޭގަ ހިންގުމަށް ފުރުސަތު ދީ އެހެން ހަދާފަ ހަމަ އިންޑިއާ ސިފައިން އެރީ އިނގޭތޯ. އަރާފަ ސިކިމް ހިފި. ހިފާ މިއަދު މަނާވާނެ ސިކިމްގެ ދިދައެއް ގެންގުޅުން ވެސް އިނގޭތޯ. އެހެން އޮންނަ ކަމެއް މިކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުދި ގައުމުތައް ބޮޑެތި ގައުމުތައް ކާރި އޮންނައިރުގަ އަޅުގަނޑުމެން ވަރަށް ރައްކާތެރިވެގެން ވަރަށް ކެއާފުލްކޮށް އަޅުގަނޑުމެން އޮންނަން ވާނެ. އުމަރު އަޅުގަނޑު ޕްރޮގްރާމްގެ ފަހު ސުވާލެއް ގޮތުގަ އަޅުގަނޑު މި ޔޫސުފް މި ވަރަށް ގިނަ ކޮމެންޓްސް އެބަހުރި މިހާރު އަޅުގަނޑާ ހިސާބަށް އައިސް ވެސް އަޅުގަނޑު މި ދަނީ ހަމަ ބަލަމުން އިނގޭތޯ. ތި ސުވާލު ނިންމާލާފަ އަޅުގަނޑު އަންނާނަން ހަމަ ސީދާ ތިބޭފުޅުންނާ، ތިބޭފުޅުން ތިޔަ ދެއްވަމުން ގެންދަވާ ކޮމެންޓްތަކަށް ޖަވާބެއް ދިނުމަށް އަޅުގަނޑު މި އެނބުރިދަނީ ހަމަ އިރުކޮޅަކުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ސުވާލަށް އަޅުގަނޑު ހަމަ ޖަވާބު ދީފަ. މި ތަފާތު ސުވާލެއް އިނގޭތޯ. މި ކުރި ހުރިހާ ސުވާލެއް މުޅިން ތަފާތު ސުވާލެއް. މި ސުވާލުގަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ އަނެއް މި އާންމު ބޭފުޅަކު ފޮނުވާފަ ސުވާލުގަ އޮންނަނީ ޑިމޮކްރަސީގެ ތެރެއިން އިސްލާމީ ޝަރީޢަތް ގާއިމް ކުރެވިދާނެތޯޔާ، ޑިމޮކްރަސީއަކީ މަނިކުފާނު ގަބޫލު ކުރައްވާ ނިޒާމެއްތޯ؟ އާދެ، މި އަޅުގަނޑު ގަބޫލު ކުރާ ނިޒާމެއް ޑިމޮކްރަސީއަކީ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޔޫރަޕްގަ މިއޮތް ޑިމޮކްރަސީ އެ މޮޑެލްގަ ގެނެސް އިސްލާމީ ގައުމަކަށް ނުދެވޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ޑިމޮކްރަސީއޭ ބުނީމަ، އަޅުގަނޑުމެންނަށް މި ޔޫރަޕް ގައުމުތަކުން ފެންނަ ޑިމޮކްރަސީ ގެނެސް ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށް ލެވޭނެ ގޮތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ޖެހޭނެ އޭތި ބަދަލު ކުރަން. އޭތި ބަދަލުކޮށްފަ އިސްލާމީ ގައުމަކަށް ފެތޭ ގޮތަށް އަޅުގަނޑުމެންގެ ގައުމަށް ޑިމޮކްރަސީ އަންނަން ވާނެ. މާނައަކީ ލިބަރަލް ޑިމޮކްރަސީއެއް އަނެއް ނުގެނެވޭނެ އިސްލާމީ ގައުމަކަށް. އިނގޭތޯ؟ އެ ނުގެނެވޭނެ. މިސާލަކަށް ހަމައެކަނި ބައްލަވާ، މިހާރު ފުރަތަމަ އަނެއް އަޅުގަނޑު ބަލަމާ ހިންގަވާ ޑިމޮކްރަސީގެ ފުރަތަމަ މައިގަނޑު އަސާސަކީ ރައްޔިތުންގެ ރުހުމުގަ މީހަކު ވެރިކަން ކުރުން. އިނގޭތޯ؟ އެއީ އަދި ވޯޓަކުން ހޮވައިގެން ކަމަށް ވިޔަސް، ބަރުލަމާނީ ނިޒާމެއްގެ ތެރެއިން ޕާލިމަންޓަކުން ބަޔަކު ހޮވައިގެން ކަމަށް ވިޔަސް، ކޮންމެ ނިޒާމެއްގެ ރައްޔިތުންގެ ރުހުމުގަ ވެރިޔަކު އައުން. ދެވަނަ ކަމަކީ، ޕާލިމަންޓެއް އޮތުން ގާނޫނު ހެދުމަށްޓަކާ. އިނގޭތޯ؟ އެ ޕާލިމަންޓަކީ ވެސް ރައްޔިތުން ތަމްސީލް ކުރާ ޕާލިމަންޓަކަށް ވުން. ތިންވަނަ ކަމަކީ، ފަނޑިޔާރުގެއަކީ މިނިވަން، މުސްތަގިލް ފަނޑިޔާރުގެއަކަށް ވުން. އިނގޭތޯ؟ މީ މައިގަނޑު އަސާސަކީ. މި އަސާސްތަކަކަށް އިސްލާމް ދީނަކަށް ފުށެއް ނާރާ. އިނގޭތޯ؟ އެކަމަކު އެއަށްވުރެން އަދި ފުނަށް އަޅުގަނޑުމެން ފައިބާލާ ކަމަށް ވަންޏާ، އިނގޭތޯ؟ ފުށުއަރާ ބައިވަރު ކަންތައްތައް ހުންނާނެ. އެހެންވީމަ ދިވެހިރާއްޖޭގަ އޮންނަން ވާނީ އިސްލާމް ދީނުގެ ހަމަތަކަށް ފެތޭ ޑިމޮކްރެޓިކް ނިޒާމެއް އޮންނަން ވާނެ. އަޅުގަނޑު އެއަށް ކިޔަނީ އިސްލާމިކް ޑިމޮކްރަސީ އެކޭ. އިނގޭތޯ؟ އަދި އެހެން ނަން ފިލާގަނޑެއް ދިނަސް މައްސަލައެއް ނެތް. ދިވެހިރާއްޖޭގަ އޮންނަން ވާނީ އިސްލާމް ދީނުގެ ހަމަތަކަށް ފެތޭ ޑިމޮކްރެޓިކް ނިޒާމެއް. އިސްލާމީ ޝަރީޢާގެ ހަމަތަކާ އެ އުސޫލުތައް ދިވެހިރާއްޖެ ގާއިމްކުރަން ޖެހޭނެ އިނގޭތޯ. ﷲ އިރާދަކުރެއްވީމަ އަޅުގަނޑުގެ ވެރިކަމެއްގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަރީޢާގެ އުސޫލުތަކާ ހަމަތައް ގާއިމްކުރެވޭނެ އިނގޭތޯ. ދިވެހިރާއްޖެ ދިމާވެ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރާނީ އިސްލާމީ ޝަރީޢާގެ ހުރި ހަމަ އުސޫލުތަކާ ހަމަތައް ބޭނުންކޮށްގެން ހަމަޖައްސާނެ. ބައްލަވާ މި ދިވެހިރާއްޖޭގެ މިހިރަ މަސްތުވާއެއްޗެހީގެ މައްސަލަ އަޅުގަނޑު ބަލާލި ކަމަށް ވިޔަސް އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭގަ މިހިރަ ކޮރަޕްޝަންގެ މައްސަލަތަކަށް ބަލާލި ކަމަށް ވިޔަސް. އަޅުގަނޑު މި ފެންނަނީ އާދަޔާ ޚިލާފު ބޮޑަށް އަޅުގަނޑުމެންގެ ސޮސައިޓީ ހަލާކުވެގެން ގޮސްފައި އޮތް މަންޒަރު އަޅުގަނޑު ފެންނަނީ. މިކަންކަން ހަމައެއް ނުޖެއްސޭނެ އިނގޭތޯ. ހުޅަނގުގަ މި ބޭނުންކޮށްފަ މިހިރަ މި ކޮންސެޕްޓްތައް ގެނެސް ރާއްޖެއިން އިމްޕޯޓް ކޮށްގެން އެކަން ނުކުރެވޭނެ އިނގޭތޯ. އެކަން އެހެން ކުރެވޭނެ ނަމަ ހުޅަނގުގަ ހުންނާނީ އެކަން ހަމަޖެހިފަ. ހަމައެކަނި ބައްލަވާ އިނގިރޭސިވިލާތަށް. ބައްލަވާ މީހުންގެ ވަޅިހެރުމުގެ ރޭޓް ހުރި ވަރު. މަސްތުވާއެއްޗެހި ކަންތައްތައް ހުރި ވަރު ބައްލަވާ އިނގޭތޯ. ކިތައް މީހުންތޯ މަސްތުވާއެއްޗެހި ޖެހިގެން ހަލާކުވެގެން ގޮއްސަ އޮތީ. އެހެންވީމަ މިހާރު ހުޅަނގުގަ އޮތް ފެއިލްވެފަ އޮތް ނިޒާމެއް އަޅުގަނޑުމެން އިމްޕޯޓް ކޮށްފަ އެ ނިޒާމް އަޅުގަނޑުމެންގެ ތެރޭ ގާއިމްކޮށްގެން އަޅުގަނޑުމެން މި ތިބެނީ މީ މާ މޮޅަށް ހިނގާ އެއްޗެއް ކަމަށް ބަލައިގެން އިނގޭތޯ. ހަގީގަތުގައި ދިވެހިރާއްޖޭގެ މިހިރަ ބޮޑެތި މައްސަލަތަކެއް ހައްލެއް ނުކުރެވޭނެ އިސްލާމީ ޝަރީޢަތާ އަދި އިސްލާމް ދީނުގަ މިހިރަ ވެލިއުސްތަކާ ޕްރިންސިޕަލްތައް ބޭނުންކޮށްގެން މެނުވީ. އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުގެ ވެރިކަމެއްގަ އެކަން އެހެން ދާނެ އިނގޭތޯ. ޔޫސުފް ހުރި މި ތިބޭފުޅާ މިހާރު ކުރިން ފޮނުވާފަ ހުރި ސުވާލުތައް ނިމިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު މިހާރު އަޅުގަނޑުމެންގެ ބެލުންތެރިން މި ސީދާ ވަގުތުން ކޮމެންޓް ކުރަމުން ގެންދާތީ ބޭބޭފުޅުންގެ ބައެއް ކޮމެންޓްތަކަށް އަޅުގަނޑު ހަމަ ޖެހިލާނަން އިނގޭތޯ. މި އާދެ، މި ދެން މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މި އަޅުގަނޑަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ވަރަށް ގިނަ އެކި އެކި ކޮމެންޓް ވެސް ހަމަ އަޅުގަނޑަށް ކުރައްވަމުން ގެންދަވާތީ ހަމަ ތިބޭފުޅުންގެ ތިޔަ ޝުޢޫރުތަކާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފަށްފުށުން ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު ހަމަ އުފާވަނީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ވާދަވެރި ބައެއް ބޭބޭފުޅުން ވެސް މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބައްލަވާ ކޮމެންޓް ކުރައްވާތީ އިނގޭތޯ. އެބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލަވާ ބެއްލެވުން އެއީ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑަށް ޚިޔާލު ތަފާތު ވެސް މައްސަލައެއް ނެތް އިނގޭތޯ. މި ޕްރޮގްރާމް ބައްލަވާ ތިބޭފުޅުން ތިޔަ ކުރައްވާ ކޮމެންޓްތަކަށް ހަމަ ތިޔަބޭފުޅުން ވެސް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ މި ބޭފުޅަކު ހަމަ ކުރައްވާފަ ހުރި ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މި ބިދޭސީންނާ ބެހޭ ގޮތުން އިނގޭތޯ؟ ބިދޭސީންނާ ބެހޭ ގޮތުން ހުރި ބައެއް ސުވާލެއް އެބަހުރި އިނގޭތޯ؟ އާދެ، ފުރަތަމަ މާލޭ ރައްޔިތުން ގޯތީގެ މައްސަލަޔާ ބެހޭ ގޮތުން އިނގޭތޯ؟ މި ދެންމެ ބޭފުޅާ ސުވާލު ކުރައްވާފައި އޮތީ. ދެން ވަރަށް ބޮޑަށް މާފު ކުރައްވާ، މި ހުރިހާ ކޮމެންޓްތަކަކަށް އަޅުގަނޑަށް ޖަވާބެއް ނޭރުވޭނެ. ވަރަށް ގިނަ އަދަދެއް ކޮމެންޓް ހަމަ މި އަންނަމުން މި ދަނީ އިނގޭތޯ؟ މާލޭ ރައްޔިތުންގެ ގޯއްޗާ ބެހޭ ގޮތުން އިނގޭތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްގޮތަކަށް ވެސް ފްލެޓުގެ ދިރިއުޅުމެއް އިނގޭތޯ؟ މި ފްލެޓުގެ ދިރިއުޅުމަކީ އަސްލުގަ ޔޫސުފް ޒުހޫރީ ވަރަށް ގޯސް އެއްޗެއް އިނގޭތޯ؟ ފްލެޓެއްގަ ބައެއްގެ ހަޔާތް ނުވާނެ ބޭތިކޮޅު ނިންމާކަށެއް. އެކަމަކު ރާއްޖޭގަ މިހާ ހިސާބަށް މި އުފެދުނު ހުރިހާ ސަރުކާރުތަކުން ގަސްތުކުރީ، ކޮންމެ މާލޭ މީހުން އެކަންޏެއް ނޫން އިނގޭތޯ، ކުޅުދުއްފުށީ ރައްޔިތުން ވެސް އިނގޭތޯ، ދިއްދޫ ރައްޔިތުން ވެސް، އައްޑުއަތޮޅު ރައްޔިތުން ވެސް ހުރިހާ ބިންތައް އޮއްވާމެ ފްލެޓަށް ވައްދަން. ދިވެހިންނަކީ ފްލެޓުގަ އުޅެންޖެހޭ ބައެއް ނޫން ހަގީގަތުގަ އިނގޭތޯ؟ އެ އަޅުގަނޑު ދެންނެވިސް އަޅުގަނޑަށް އިނގޭ ބައެއް ރަށްރަށުގަ މާލެއާ ބައެއް ރަށްރަށުގަ ފަހަރެއްގަ ކޮންމެސް ބޭނުންތަކަށް ފްލެޓް ހުންނަން ޖެހިދާނެ ކަމަށް. އެކަމު ދިރިއުޅުމުގެ ބޭނުމަކަށް ހެޔޮނުވާނެ ފްލެޓުގަ އުޅޭކަށެއް. އެވަރު ކުޑަ ތަނެއްގަ، މި އަޅުގަނޑުމެން މި މަރުވަންދެން އުޅޭ ތަނެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ނުވާނެ ފްލެޓް. އެހެން އަޅުގަނޑު މީ ހަމަ ފްލެޓް ކޮންސެޕްޓާ މުޅިން ދެކޮޅު އިނގޭތޯ؟ އަޅުގަނޑު ބޭނުންވަނީ ރާއްޖޭގެ ރައްޔިތުންނަށް ގޯތި ގެދޮރު ލިބެން، ބިންމަތީގަ ދިރިއުޅެން ވާނެ. މާނަޔަކީ، އެމީހުންގެ ދަރިންނަށް ބޭރަށް ނުކުމެ ކުޅެ ދުވެ އުޅެވެން ޖެހޭނެ އިނގޭތޯ؟ ދިވެހިރާއްޖެ ދިވެހިރާއްޖެއަކަށް ވަނީ މި ޖެހޭ ހިތްފަސޭހަ ވައިރޯޅިއާ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މިހިރަ ގޮނޑުދޮށްތަކާ އިނގޭތޯ؟ މި ހުރިހާ އެއްޗެއް އެއްކޮށްލީމަ ނޫންތޯ މި އަޅުގަނޑުމެން ދިވެހިންނަށް މި ވަނީ އިނގޭތޯ؟ ބައްލަވާ، މި ދިރިއުޅުން ހޯދުމަށްޓަކާ ޔޫރަޕް ތަންތަނުން އެ އަންނަނީ އެތައް ހާސް ޑޮލަރެއް ހަރަދުކޮށްގެން މި ދިރިއުޅުން އުޅެލާފަ ދާން ވެގެން އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން އަތުގައި ދިރިއުޅުން. އެހެންވީމަ ދިވެހި ކޮންމެ ސަރުކާރަކުން ވެސް ދިވެހިންގެ ދިރިއުޅުން ބައްޓަން ކުރަންވާނީ މި އަރާމުގެ ތެރެއަށް ދިވެހިންނަށް ވަދެވޭ ގޮތަށް. ދިވެހިން ގެންގޮސް ފްލެޓްތަކަށް ވައްދާ، މިހާ ކުދިކުދި ގޮޅި ހަދާ އެތާ ތެރެއަށް ވައްދާ، އެތަނުގަ އެމީހުން ކައިބޮއެ ނިދާ، އެމީހުން މަރުވަންދެން އުޅޭ ވިސްނުން އެއީ އެއްގޮތަކަށް ގެންގުޅެންވާނެ ވިސްނުމެއް ނޫން. އަޅުގަނޑުގެ ވިސްނުމަކީ ގޯތިގެދޮރުގެ ވިސްނުން. އިރާދަކުރެއްވިޔާ އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ސުވާލު ކުރެއްވި ބޭފުޅާއަށް ދަންނަވާނީ، އަޅުގަނޑުގެ ވެރިކަމެއްގަ އިރާދަކުރެއްވިޔާމު ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ތިބި ބޭފުޅުންނަށް ވެސް، ކޮންމެ މާލެ އެކަންޏެއް ނޫން އިނގޭތޯ. ހުރިހާ އެންމެންނަށް ވެސް ގޯތިގެދޮރު ހަމަޖައްސާދިނުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރާނީ. އިރާދަކުރެއްވިޔާ މާލެއަށް ދިމާވެފަ މިއޮތް ގޯތިގެދޮރުގެ މައްސަލަ އަޅުގަނޑުގެ 5 އަހަރު ނިމޭ އިރުގަ އިރާދަކުރެއްވިޔާ ގާތްގަނޑަކަށް 75% އަޅުގަނޑު ހަމަޖައްސާނަން. އަޅުގަނޑުގެ އިރާދަ ދެވަނަ ދައުރު އަޅުގަނޑަށް ލިބިއްޖާ ދެވަނަ ދައުރު ނިމޭ އިރުގަ ގޯތިގެދޮރުގެ މައްސަލަ އޮންނާނީ ހަމަޖެހިފަ އިނގޭތޯ. މިހާރު މި ސަރަހައްދުން ކަމަށް ވަންޏާ މި ސަރަހައްދު ގޯތި ދޭނެ ބައިވަރު ތަންތަން އެބަހުރި. ގުޅީފަޅު ވެސް ހަމަ އެއްތަން، ތިލަފުށި އަދި އިތުރަށް ހިއްކެން ވެސް އެބައޮތް. ހަމަ މިތާނގަ މިއޮތީ އަޅުގަނޑުމެންގެ ގަލުފަޅު ވެސް މިތާ ކާރީގަ އަދި ދިޔަނަރު ކިޔާ ތަނެއް ވެސް އޮންނާނެ ހަމަ މާލެ ކާރީގަ. މިހިރީ ހަމަ ހުސް އަޅުގަނޑުމެންނަށް ގޯތި ދޭން ހުރި ތަންތަން އިނގޭތޯ. ހަމަ ހިއްކާފަ އަޅުގަނޑުމެން ގޯތި ދޭންވީ. އަދި މި ހިއްކާ ވެސް ހަމަ ގޯތި ދޭންވީ އިނގޭތޯ. ބަލަ މާލޭގަ ކުރީގަ ގޯތި ދިނީ ހިއްކާފަ ނޫނޭ އިނގޭތޯ. އެ ނަގާ މީހާ އަމިއްލަ ހިއްކާފަ ވެސް ދިނީ ބައިވަރު ތަންތަން. އެހެންވީމަ މި ފްލެޓުގެ ވިސްނުން މީ އަޅުގަނޑު ހަމަ ކަނޑައެޅިގެން އެ ވިސްނުމަކާ ދެކޮޅު ވިސްނުމެއް އިނގޭތޯ. އަޅުގަނޑުގެ ވިސްނުމަކީ ހަމަ ސީދާ ގޯތި ގެދޮރުގެ ވިސްނުން. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު ދިވެހި ރައްޔިތުންގެ މި ޚާއްޞަކޮށް މާލެއާ އަދި ބޮޑެތި ރަށްރަށުގަ މިތިބަ ކުޅުދުއްފުށި ކަހަލަ ބޮޑެތި ތަންތަނުގަ ތިބި މީހުންގެ ގޯތި ގެދޮރުގެ މައްސަލަތައް އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު ހަމަޖައްސާދޭނަން އިނގޭތޯ. ދެން އަނެއް އެހެން ބޭފުޅަކު ވިދާޅުވީ ތިލަފުށީގެ ބަދަލުގަ ގުޅީފަޅުގަ ޕޯޓް އަޅަނީ އިންޑިއާއިން ބުނެގެންތޯއޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ސީދާ ކިހިނެއް ވެގެން ކަމެއް އިނގޭތޯ. މި ތި ވިދާޅުވި ތިލަފުށީގަ ކުރިން އަޅަން ހަމަޖެހިފައި ބަނދަރެއް މިހާރު ވަނީ ގުޅީފަޅަށް ބަދަލުކޮށްފަ ވަނީ. މީކީ އެންމެ ރަނގަޅު ކޮންސެޕްޓް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ ގުޅީފަޅަކީ ހަމަ މީހުން ދިރިއުޅޭ ތަނެއް ގޮތުގަ އޮތުން އިނގޭތޯ. ދެން ތިލަފުއްޓަކީ މިހާރު އިންޑަސްޓްރިއަލް ޒޯނެއް، އިންޑަސްޓްރިއަލް ޒޯން ހަމަ އިންޑަސްޓްރިއަލް ޒޯނެއް ގޮތުގަ އޮތުން އެއީ ހަމަ ރަނގަޅު ކަމެއް ކަމަކީ އިނގޭތޯ. މި ދެންވެސް އަދި ބޭފުޅަކު ސުވާލު ކުރައްވާ، މި އަޅުގަނޑުގެ ސަރުކާރެއްގަ މި ތައުލީމީ ކިޔަވައިގެން ތިބޭ ބޭފުޅުންނަށް ވާނީ ކިހިނެއްތޯ؟ އަދި މި ދިވެހިރާއްޖެ އިނގޭތޯ މިހާ ހިސާބަށް ޔޫސުފް ޒޫރީ، މިހާ ބޮޑަށް ރާއްޖޭގެ ސަރުކާރުތައް ފެއިލްވުމުގެ މައިގަނޑު ސަބަބަކީ، ސަރުކާރުގެ ތެރެއަށް ޕާޓީ އެކްޓިވިސްޓުން، ތައުލީމެއް ނެތް ތަޖުރިބާއެއް ނެތް މީހުން ގެނެސް ސަރުކާރުގެ ތެރެއަށް ވެއްދުން. އިނގޭތޯ؟ މެރިޓޮކްރަސީގެ އެއްވެސް އުސޫލެއް ނުގެންގުޅުން އެއްވެސް ސަރުކާރަކުން. އިނގޭތޯ؟ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ އެންމެ ފަހު 5 އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް. އިނގޭތޯ؟ ދިވެހިރާއްޖެ ސިޔާސީ ޕާޓީ އުފެދުނު ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް. އެއީ މިވީ ގާތްގަނޑަކަށް 15 އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހި ދައުލަތުގެ ތެރޭގަ ތިބި ކިޔަވައިގެން ތިބި ތަޖުރިބާ ހުރި ގާބިލް ބޭފުޅުން ވަނީ ނުކުމެގެން ގޮއްސަ. އޭގެ ބަދަލުގަ ސިޔާސީ ޕާޓީތަކުން ގެނެސް ވެއްދީ ހަމަ އިއްޔެ މަގުމަތީގަ އުޅުނު މި ތައުލީމެއް ނެތް ތަޖުރިބާއެއް ނެތް މީހުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި ދައުލަތް އެއްކޮށް ހަލާކުވެގެން ގޮސްގެން މިއުޅެނީ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ވެރިކަމެއްގަ މެރިޓޮކްރަސީގެ އުސޫލު އަޅުގަނޑު ހިފަހައްޓާނަން. އިނގޭތޯ؟ އަޅުގަނޑުގެ ސަރުކާރުގެ އެއްވެސް ވަޒީފާއެއް ނުލިބޭނެ ތައުލީމާ ތަޖުރިބާޔާ ލީޑަޝިޕްގެ މައްޗަށް މެނުވީ. ކޮންމެ މީހަކީ ވެސް އިނގޭތޯ، ސިޔާސީ މަގާމަކަށް އަންނަ މީހަކީ ވެސް މެރިޓޮކްރަސީގެ އުސޫލުން ނަގާނެ މީހެއް. އަޅުގަނޑު ސިޔާސީ މަގާމްތައް 250އަށް ވުރެ މަދުވެސް ވާނެ އިރާދަކުރެއްވިއްޔާ. އެކަމަކު އެ 250 މީހުން ވެސް އިނގޭތޯ، އަދި މުޅި ދައުލަތުގެ ތެރޭގަ މެރިޓޮކްރަސީގެ އުސޫލު އަޅުގަނޑު ހިފަހައްޓާނެ. މެރިޓަށް އެކަނި ވަޒީފާ ލިބޭނީ އިނގޭތޯ. މެރިޓަކީ އެމީހާގެ ތައުލީމާ، ތަޖުރިބާޔާ، އެމީހާގެ ހިންގުންތެރިކަމާ، އެމީހާގެ ލީޑަޝިޕަށް ބަލާފަ ވަޒީފާ ދޭނީ. މިނޫން ގޮތަކަށް އަޅުގަނޑުމެން ވޭތުވެދިޔަ 15 އަހަރު ދުވަހު ތެރޭގަ އަމަލު ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޅި ދައުލަތް އެއްކޮށް ހަލާކުވެ ހިނގައްޖެ. އިނގޭތޯ؟ މުޅި ދައުލަތް އެއްކޮށް ހަލާކުވެ ހިނގައްޖެ. ހަލާކުވެފަ އަޅުގަނޑުމެންގެ ސަރުކާރު އިސް އޮފީސްތަކުގަ އިނގޭތޯ އިއްޔެ ވަޅިހަރަން އުޅުނު މީހުން އިނގޭތޯ؟ އެތިބީ އިނގޭތޯ އައިސް ބޮޑެތި މަގާމްތައް އިށީނދެގެން މިއަދު. ނަންނަން ކިޔާނެ ކަމެއް ނެތޭ. ބޭފުޅުން އިނގޭ ނަން ކޮންކޮން ނަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެކަމަކު މި ދަންނަވަނީ ދައުލަތުގެ ކަރާމަތާ، ދައުލަތުގެ މި އެ ހައިބަތާ، އެއްޗިއްސެއް ކޮބާތޯ އެޔަށް ދޭ ޖަވާބަކީ އިނގޭތޯ؟ އަޅުގަނޑު މި ގެންގުޅެނީ ވަރަށް ބޮޑު ދައުލަތެކޭ އިނގޭތޯ. މި ދައުލަތުގެ ތެރޭގެ ކަންކަން ހުންނަން ވާނެ ހަމަ ޖެހިފަ މެރިޓޮކްރަސީގެ އުސޫލު. އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގެ ހިފަހައްޓާނެ ވެރިޔަކީ އަޅުގަނޑު. އަޅުގަނޑުގެ ވެރިކަމެއްގަ ދިވެހި ދައުލަތުގެ ހުރިހާ މަގާމަކަށް، އެއީ ސިޔާސީ މަގާމަކަށް ވެސް ހިމެނިގެން އިނގޭތޯ، ހުރިހާ މަގާމަކަށް އަންނާނީ އެންމެ ހިންގުންތެރި، އެންމެ ތަޖުރިބާ ހުރި، އެންމެ ގާބިލް މީހާ އަންނާނީ. ސިޔާސީ ގުޅުމަކަށް ނޫން ވަޒީފާ ލިބޭނީ. ވަޒީފާ ލިބޭނީ ގާބިލްކަމަށް، މެރިޓަށް، މެރިޓޮކްރަސީގެ އުސޫލު އަޅުގަނޑު ގާއިމް ކުރާނެ. ޔޫސުފް ޒޫރީ މިހާރު މި ދުނިޔޭގަ ކުރިއަރައިގެން ދިޔަ ހުރިހާ ގައުމަކަށް ބަލާއިރު، އެއީ ސިންގަޕޫރު ކަމަށް ވިޔަސް، އެއީ ސައުތް ކޮރިއާ ކަމަށް ވިޔަސް، އަދި އެއީ ޔޫރަޕްގެ ގައުމުތައް ކަމަށް ވިޔަސް، އިނގޭތޯ؟ މި ގައުމުތައް ކުރިއަރައިގެން ދިޔުމުގެ މައިގަނޑު ސިއްރަކީ މެރިޓް ބޭސްގަ ދައުލަތަށް މީހުން ނެގުން. އިނގޭތޯ؟ މެރިޓް ބޭސްގަ. އަޅުގަނޑުމެން ވޭތުވެދިޔަ 15 އަހަރު ދުވަހު ތެރޭގަ އެކަން ދޫކޮށްލީ. ދޫކޮށްލާފަ އަޅުގަނޑުމެން ގަސްތުކުރީ ސިޔާސީ ގުޅުމަށް ވަޒީފާއަށް މީހުން ނަގަން. އިނގޭތޯ؟ އޭގެ ނަތީޖާއަކަށް މިވީ ސަރުކާރުގެ ތެރޭގަ ތިބި ތަޖުރިބާ ހުރި މީހުން ސަރުކާރު ދޫކޮށް ނުކުމެގެން ދިއުމާ، ތަޖުރިބާ ނެތް އެއްވެސް ކަހަލަ އުޑެއް ބުޑެއް ނުދަންނަ މީހުން އައިސް ދައުލަތުގެ ކަންކަމުގަ އިށީނުން. އިނގޭތޯ؟ ހަމައެކަނި އަޅުގަނޑު ޕާލިމަންޓަށް ބަލާލަމާ ހިންގަވާ. ދެއްތޯ؟ ޕާލިމަންޓުގަ ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އިށީން މީސްމީހުންނަކީ ކޮން ބައެއްތޯ އަޅުގަނޑު ބަލާލަމާ ހިންގަވާ. އިނގޭތޯ؟ ކޮން ކަހަލަ ތަޖުރިބާއަކާ ކޮން ކަމެއް ހުރި ބައެއްތޯ ޕާލިމަންޓުގަ އިށީނީ؟ އިނގޭތޯ؟ ޕާލިމަންޓުން އެއޮތީ އެމީހުން އަމިއްލައަށް އެމީހުންގެ މުސާރަ ބޮޑުކޮށްފަ. އިނގޭތޯ؟ އެމީހުން އަމިއްލައަށް އެމީހުންގެ ޕެންޝަނެއް ކަނޑައަޅާފަ. އެންމެ ދައުރެއް އަދާކުރީމަ ޕެންޝަން ލިބޭ ބަޔަކު އިނގޭތޯ؟ މި ޕާލިމަންޓް މެމްބަރުން އަޖައިބަކާ ކަމެއް ނޫންތޯ؟ އެމީހުންގެ މުސާރައިން ގެންދޭ އިނގޭތޯ ލައްކައެއްހާ ރުފިޔާ މަހަކަށް ކިޔާ. އެކަމަކު ޕީއެޗްޑީ ހަދާ އިނގޭތޯ، މާސްޓަރސް ހަދާ އަންނަ މީހަކަށް ނުގެންދެވޭ އެއްޗެއް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދިވެހި ދައުލަތުގެ ތެރޭގަ މަސައްކަތް ކުރާ ހުރިހާ އެންމެން، އެއީ ޕާލިމަންޓް މެމްބަރެއް ކަމަށް ވިޔަސް، އެއީ ވަޒީރެއް ކަމަށް ވިޔަސް، އެއީ އަދި ތަނެއްގަ ހުންނަ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީގަ ހުންނަ ސަރވެޔަރެއް ކަމަށް ވިޔަސް، އެއީ ފިޝަރީޒް މިނިސްޓްރީގަ ހުންނަ މަސައްކަތް ކުރާ މީހެއް ކަމަށް ވިޔަސް، މި ހުރިހާ އެންމެންނާ މެދުގަ މުސާރައިގަ ހުންނަން ވާނެ މިންގަނޑުތަކެއް ކަނޑައެޅިފަ. އެ މިންގަނޑުތަކުގެ ތެރޭގަ ހުރިހާ އެންމެން ތިބެން ވާނެ. އެއީ ދައުލަތަށް އެންމެ ޚިދްމަތް ކުރަނީ. އިނގޭތޯ؟ މިހާރު އަނެއް ކޯޓެއްގަ ހުންނަ ޕިޔޯނަކުވެސް އެ ޚިދްމަތް ކުރަނީ ދައުލަތަށް. މި ވަޒީރު ހިދުމަތް ކުރަނީ ދައުލަތަށް، ޕާލިމަންޓް މެމްބަރސް ހިދުމަތް ކުރަނީ ދައުލަތަށް. އެހެންވީމަ ދައުލަތުން މުސާރަ ގެންދާ ހުރިހާ އެންމެން އިނގޭތޯ، އެއީ ފަނޑިޔާރަކު ކަމަށް ވިޔަސް، ޕާލިމަންޓް މެމްބަރަކު ކަމަށް ވިޔަސް، ސިވިލް ސާވަންޓެއް ކަމަށް ވިޔަސް، ނަރުހެއް ކަމަށް ވިޔަސް، ޑޮކްޓަރެއް ކަމަށް ވިޔަސް، ވަކި މިންގަނޑެއްގެ ތެރޭގަ މި ހުރިހާ އެއްޗެއް ހިފެހެއްޓިފަ ހުންނާނެ. ޕާލިމަންޓް މެމްބަރުން ވީމަ އާދަޔާ ޚިލާފަށް އެމީހުންގެ މުސާރަ ބޮޑުވެފަ އިނގޭތޯ، އެހެން އެއްގޮތަކަށް ނޭދެން އިނގޭތޯ. މީ ވަރަށް ބޮޑު ކްރައިމެއް މީ އިނގޭތޯ، ވަރަށް ބޮޑު ކްރައިމް. މީ ދައުލަތުގެ ބަރުދަން މިހާރު ބައްލަވާ އިނގޭތޯ. އަޅުގަނޑުމެން ލިބޭ ހުރިހާ އާމްދަނީން އަޅުގަނޑުމެން މުސާރައަށް ދީ މިހާރު މި ހުސްކުރަނީ. މި މުސާރައިގެ ތެރެއިން އެންމެ ބޮޑު ބައެއް ގެންދަނީ ސިޔާސީ މީހުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ޗެލެންޖު ކޮށްފަ އަބަދުވެސް ދަންނަވަނީ އިނގޭތޯ. މި ރިފޯމްތައް ދިވެހިރާއްޖެއަކަށް ނުގެނެވޭނެ އިނގޭތޯ އެހެން އެއްވެސް ލީޑަރަކަށް. މީ އަޅުގަނޑު މި ދަންނަވާ އާ މިސްރާބަކީ. މި އާ މިސްރާބަށް އަޅުގަނޑާއެކުގަ މި ދިވެހި ގައުމު ވަޑައި ގޮއްސިއްޔާ އިނގޭތޯ، މި ގައުމުގެ މުސްތަޤްބަލް އަޅުގަނޑު ބަދަލު ކުރާނެ. މި ގައުމުގެ މަގާމްތައް ވެރިން ތިބޭނީ ކިޔަވައިގެން ތިބި ތައުލީމީ ތަޖުރިބާ ހުރި މީހުން ތިބޭނީ އިނގޭތޯ. އަޅުގަނޑު ވަޒީފާ ދޭނީ އަޅުގަނޑާ އެންމެ ސިޔާސީ ގޮތުން ގާތް ގުޅުން އޮންނަ މީހާއަކަށް ނޫން. ވަޒީފާ ލިބޭނީ އެންމެ ގާބިލް މީހާޔަށް. އަޅުގަނޑު ޕާލިމެންޓު ވެސް ރިފޯމް ކުރާނަން، އަޅުގަނޑު ޖުޑިޝަރީ ވެސް ރިފޯމް ކުރާނަން، ސަރުކާރު ވެސް ރިފޯމް ކުރާނަން، ސަރުކާރު ހަރަދުތައް އަޅުގަނޑު ކުޑަކުރާނަން، އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޓެކްސްތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ކުޑަކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އެ ވާހަކަ ދައްކާ އަނެއްކާވެސް ހަމަ މި އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ ވަގުތު ވެސް ހަމަ މިހާރު ނިމުމަކާ ހަމައަށް އަންނަނީހެން. އެކަމަކު އަޅުގަނޑު ހަމަ ބައެއް އަނެއް ސުވާލުތަކަށް އަދިވެސް ހަމަ ޖަވާބު ދީފަ ދާނަން. އިނގޭތޯ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އަޅުގަނޑު ވިދާޅުވޭ، އަޅުގަނޑަށް ތިމަންނަ ޔަގީންކަން އެބައޮތޭ އިސްލާމް ދީނާ ދިވެހި ގައުމަށްޓަކާ އަޅުގަނޑުމެން ގުރުބާން ވާނެކަން. އިރާދަކުރެއްވިޔާ މައްސަލައެއް ނޯންނާނެ އިނގޭތޯ. ހަމަ މި ގައުމާ މި ގައުމުގެ ދީނަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރާނަން. އަދި ބަލަންތޯ، މި ގައުމުގެ މިނިވަންކަން ނަގާލުމަށްޓަކާ މި ސިޔާސީ މިއުޅޭ ކުދިކުދި މީހުން އިނގޭތޯ، ފާޑުފާޑުގެ ވާހަކަތަކެއް ކަންބޮޑެއް ނުވޭ އަޅުގަނޑުމެންނެއް. އަޅުގަނޑުމެންނަށް ޔަގީން އިރާދަކުރެއްވިޔާ 2023 ވަނަ އަހަރު މިހާރު މި ސަރުކާރު އިންތިޚާބެއްގަ އަޅުގަނޑުމެން އަތުން ބަލިވާނެ. ﷲ އިރާދަކުރެއްވިޔާ ބަލިވާނެ. ބަލިވީމަ އަޅުގަނޑުމެން އިންޑިއާ ސިފައިން ވެސް ބާލާނަން މި ގައުމުން އިނގޭތޯ. އަޅުގަނޑު ހެޔޮ ކިތަންމެ ބޮޑު ވަރުގަދަ އެގްރިމެންޓެއް ހަދާފަ އޮތަސް އިނގޭތޯ، އިންޑިއާ ސިފައިން މި ގައުމުން ބާލާނަން. މި ގައުމުގަ ލާދީނީ ކަންކަމަކަށް ޖާގައެއް ނުލިބޭނެ އިނގޭތޯ. ލާދީނިއްޔަތު ހިންގުމަށްޓަކާ ހަދައިގެން އުޅޭ އެކި އެކި ޖަމިއްޔާތައް ވެސް އަޅުގަނޑުމެން އުވާލާނަން އިނގޭތޯ. އެހެންވީމަ ރާއްޖޭގަ ނޯންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދީނާ މިނިވަންކަމަށްވުރެ މުހިންމު އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ. މި އެހެން ބޭފުޅަކު އަދި ހަމަ އެބަ މި އެބަހުރި، އަޅުގަނޑުމެންނަށް މި އިންޑިއާ އައުޓް މި ސްލޯގަންއަކީ ދެން ވަރަށް މިހާރު ވަރުގަދަ ސްލޯގަންއަކަށް ވެއްޖެ. މި އިންޑިއާ އައުޓް، އިންޑިއާ އައުޓް އިނގޭތޯ. އަދި އެއްބަޔަކު ވިދާޅުވި އިބޫ ސަރުކާރުގަ ސިޔާސީ ވަޒީފާތަކުގަ ތިއްބެވީ ކިޔަވައިގެން ތިބި ބޭފުޅުންނޭ އިނގޭތޯ. އެއީ ދޮގެއް އިނގޭތޯ. އެއީ ދެބައިކުޅަ އެއްބައި ދޮގެއް. މިހާރު ސިޔާސީ މަގާމުތަކުގަ އެބަ ތިބި ކިޔަވައިގެން ތިބޭ ބޭފުޅުން ވެސް އިނގޭތޯ. އެކަމަކު އެއްވެސް ގާބިލްކަމެއް ނެތް. އެއްވެސް ތައުލީމެއް ނެތް. އެއްވެސް ލީޑަޝިޕެއް ނެތް. އެތައް ބަޔަކު އެބަ ތިބި މަގާމުތަކުގަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދައުލަތަކުން ނުޖެހޭ އެވަރުގެ ބޮޑު ހަރަދުތަކެއް އެމީހުންނަށް ކުރާކަށެއް. އިނގޭތޯ؟ ކޮށްގެން މި އެމީހުން ނަގަހައްޓާ ހިފަހައްޓާކަށް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ދިވެހި ދައުލަތުގަ އެއީ ކޯޓުތައް ކަމަށްވިޔަސް، ޕާލިމަންޓް ކަމަށްވިޔަސް، ސަރުކާރު ކަމަށްވިޔަސް، ސިވިލް ސަރވިސް ވިޔަސް، ޑޮކްޓަރަކަށް ނަރުހަކަސް އިނގޭތޯ؟ ހުރިހާ މަގާމްތަކެއް ދިވެހި ދައުލަތުން މުސާރަ ދޭ ކަމަށް ވަންޏާ، ރެކްރޫޓްކޮށް ނަގަން ވާނީ މެރިޓޮކްރަސީގެ އުސޫލުންނޭ. މެރިޓަށޭ ވަޒީފާ ދޭން ޖެހޭނީ. އެއީ އެންމެ ތައުލީމީ ގޮތުން އެންމެ ރަނގަޅު، ތަޖުރިބާ ގޮތުން އެންމެ ރަނގަޅު، ހިންގުންތެރިކަމުގެ ގޮތުން އެންމެ ރަނގަޅު މީހާއަށޭ ވަޒީފާ ދޭން ޖެހޭނީ. އިނގޭތޯ؟ މި ބޭފުޅަކު ވިދާޅުވޭ ޕީޕީއެމްއާ ގުޅިގެން ކުރިއަށް ދިއުމަކީ އޮތް އެންމެ ބުއްދިވެރި ގޮތޭ، އަދި ކާމިޔާބު ވާނީ ވެސް އެ މަގުގައޭ. އިނގޭތޯ؟ ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީން އަނެއް ޕީޕީއެމްގެ ދޮރު ހުޅުވިއްޖިއްޔާ ހަމަ މި އަޅުގަނޑުމެންނަށް ވަދެ ކާމިޔާބު ކުރަން ވަރަށް ފަސޭހަވާނެ. އެކަމަކު އެއީ އެހާ ފަސޭހަ ވާން އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ ދެން މި ސުވާލު އަޅުގަނޑު ޔޫސުފް ޒޯރީ ކޮންމެހެން ބޭނުން އެއްޗެއް ދަންނަވާލަން. ދެން ވިދާޅުވޭ ޕީޕީއެމްއާ ގުޅެން އަންނާށޭ. ޕީޕީއެމްއާ ގުޅިގެން ވަރަށް ފަސޭހަވާނެ މި ގައުމުގަ ރިޔާސީ އިންތިހާބު ކުރަން. އެއީ ތެދެއް އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ ވާން އޮތް ކަމެއް ނޫންކަން އެއީ އިނގޭތޯ؟ އެއީ ބަންދު ކުރެވި ދޮރެއްކަން އެއީ. އެހެންވީމަ އަޅުގަނޑު މި ދަތުރު ކުރަނީ މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ. ތިޔަބޭފުޅުން އަޅުގަނޑަށް ވޯޓް ދެއްވާނީ ވެސް އިރާދަކުރެއްވިޔާ މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ. ދިވެހިރާއްޖޭގަ މިއޮތް ސިޔާސީ ސިސްޓަމް އިނގޭތޯ؟ މި ސިސްޓަމްގެ ތެރޭގަ އޮތީ ޕީޕީއެމް ކަމަށް ވިޔަސް، އެމްޑީޕީ ކަމަށް ވިޔަސް، މި ހުރިހާ އެންމެން މިއޮތް ސިސްޓަމްގެ ބޭރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި އަންނަނީ. މީގެ ބޭރުން އައިސް އިރާދަކުރެއްވިޔާ މި އިންތިޚާބު ކާމިޔާބު ކުރާނީ. މީ ވާނެ ކަމެއް ނުވާނެ ކަމެއް ނޫން މީކީ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ މިކަމެއް ނުވާނެ. ސިޔާސީ ސިސްޓަމްގެ ބޭރުން އައިސް ކާމިޔާބު ނުކުރެވޭނަމަ، ފްރާންސްގެ ވެރިޔަކަށް މެކްރޯނެއް މިއަދަކު ނުހުންނަވާނެ، ޕާކިސްތާނުގެ ޕްރައިމް މިނިސްޓަރަކަށް އިމްރާން ޚާނެއް ނުހުންނަވާނެ. އިނގޭތޯ؟ މީ ނުވާނެ ކަމެއް ނޫން މީކީ، މީ ވާނެ ކަމެއް. އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް އެދެނީ އިނގޭތޯ؟ ދިވެހި ރައްޔިތުން އަރިހުން އަޅުގަނޑު އެދޭ އެދުމަކީ، އަޅުގަނޑާއެކު ހިންގަވާށޭ ތިބޭފުޅުން. ތިބޭފުޅުން ޓެސްޓް ކުރައްވައިފީމުއޭ ޕީޕީއެމް، ތިބޭފުޅުން ޓެސްޓް ކުރައްވައިފީމުއޭ އެމްޑީޕީ، އިނގޭތޯ؟ އާޚިރު ނަތީޖާއަކަށް މިވީ ހަމަ ގާތްގަނޑަކަށް އެއް ރަހައެކޭ އަޅުގަނޑުމެން އެންމެންނަށް މިވީ. އެހެންވީމަ ތިބޭފުޅުން އާ ރަހައެއް، އިނގޭތޯ؟ އާ ގޮތަކަށް ދިވެހިރާއްޖެ ދަތުރުކުރަން ބޭނުން ކަމަށް ވަންޏާ، އަޅުގަނޑާއެކުގަ އާ މިސްރާބަކަށް އަޅުގަނޑާއެކު ހިންގަވާ. އިރާދަކުރެއްވިޔާ މި ގައުމުގެ މުސްތަޤްބަލް އަޅުގަނޑު ބަދަލު ކުރާނަން، މި ދައުލަތް ހިނގާ ގޮތް ބަދަލު ކުރާނަން، މި ދައުލަތުގަ މިހިރަ ބޮޑެތި މައްސަލަތައް އަޅުގަނޑު ހައްލު ކޮށްދޭނަން، މި ގައުމުގެ އިޤްތިޞާދު އަޅުގަނޑުމެން ކުރިއަރުވާނަން، ޓެކްސްތައް އަޅުގަނޑުމެން ކުޑަކުރާނަން، ވިޔަފާރިތަކަށް ފުރުސަތު ހުޅުވިފައި ގައުމަކަށް އަޅުގަނޑުމެން ގައުމު ހަދާނަން، ފްރީ މާކެޓް އިކޮނޮމީ އަޅުގަނޑުމެން ގާއިމް ކުރާނަން، އިސްލާމީ ޝަރީޢާގެ ހުކުމްތަކާ ކާރިއަށް ދިވެހިރާއްޖެ ޖެހެމުންދާނެ، ދިވެހިރާއްޖޭގެ ޓެކްސް ނިޒާމަކީ މި ލުއި ޓެކްސް ނިޒާމަކަށް ބަދަލުވާނެ، ކުދި ވިޔަފާރިތަކުން ނަގާ ޓެކްސްތައް އަޅުގަނޑު މުޅިން ކަނޑާލާނަން. މި މުދަލުގެ ޒަކާތް އަޅުގަނޑު ނަގާނަން، މުއްސަނދިން އަތުން ނަގާ ފަގީރުންނަށް ލިބޭނެ، އިންކަމް ޓެކްސް އަޅުގަނޑު ކަނޑާލާނަން، މި ހުރިހާ ބިދޭސީންގެ މައްސަލަތައް އަޅުގަނޑު ހައްލުކޮށްދޭނަން، މި ހުރިހާ މައްސަލަތައް ހައްލުކޮށްދޭނެ ކަމަށް މިތިބަ މިހާ ހިސާބަށް މިކަން ނުވި މީހުން ތިބޭފުޅުން ކާރީގަ ބުނާކަމަށް ވަންޏާ އިނގޭތޯ؟ އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވާނީ ޓްރަސްޓް ނުކުރާށޭ، އެމީހުންނަކަށް އެކަން ނުވާނެ. މިކަން ކޮށްދެވޭނީ މި ނިޒާމުގެ ބޭރުން. އިނގޭތޯ؟ އަންނަ ލީޑަރަކަށް މިކަން ކުރެވޭނީ. ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑު ދިވެހިރާއްޖޭގަ މިހިރަ ހުރިހާ ބޮޑެތި މައްސަލަތައް ހަމަޖައްސާދޭނެ. އިނގޭތޯ؟ އަނެއްކާވެސް ހަމަ މި ކޮމެންޓްސް އެނބުރިދާނެ އިނގޭތޯ ޔޫސުފް. ވަރަށް ގިނަ މި ކޮމެންޓްސް އަންނާތީ މި އަޅުގަނޑު މިއުޅެނީ ހަމަ މިއަށް މި ޖަވާބެއް ދެވޭތޯ އިނގޭތޯ. ވިދާޅުވި ބޭފުޅަކު ޕާޓީއެއް އުފައްދަން ވީ ނޫންހޭ އިނގޭތޯ. އަޅުގަނޑު ގަސްތެއް ނުކުރަން އަދި ޕާޓީ އުފައްދާ. ކޮންމެ ޕާޓީ ނުއުފައްދާނަމޭ ދަންނަވަނީކީ ނޫން. އެކަމު އަދި މިވަގުތު އަޅުގަނޑު ގަސްތެއް ނުކުރަން ޕާޓީ އުފައްދާކަށް. އަޅުގަނޑު ހަމަ ގަސްތު ކުރަނީ މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ކުރިމަތިލާން. އިރާދަކުރެއްވިޔާ 2023 ވަނަ އަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ މި ޔަގީންކަން ދެނީ އުމަރު ނަސީރުގެ ނަން އިރާދަކުރެއްވިޔާ ވޯޓް ކަރުދާސްކޮޅުގަ އޮންނާނެ. ތިބޭފުޅުންނަށް ފުރުސަތު ލިބޭނެ މި ގައުމު އެއްކޮށް ބަދަލު ކުރަން އިނގޭތޯ. މި ގައުމު މުޅިން އާ މިސްރާބަކަށް ގެންދިއުމުގެ ފުރުސަތު އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދިވެހިންނަށް ދޭނަން. އާދެ، އަނެއްކާވެސް ހަމަ އަޅުގަނޑު މި އެނބުރިދާނަން މި އަޅުގަނޑުމެންގެ ހުރި ބައެއް ކޮމެންޓްތަކާ ދިމާލަށް ބަލާލަން އިނގޭތޯ. މީގެ ތެރޭގަ މި ކޮމެންޓްތައް ދާ ބާރު މިނުން އަޅުގަނޑު މިއުޅެނީ މި އަދި މި އެއްބޭފުޅަކު ވިދާޅުވޭ މި ގޭންގުތައް ހުއްޓުވޭނެތޯ އިނގޭތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގޭންގުތައް ހުއްޓުވުން މީކީއެއް މާބޮޑު ކަމެއް ނޫން ގޮތަކަށް އިނގޭތޯ؟ މި ގޭންގުތައް ބޮޑަށް ކުރިއަރައިގެން މިދާ ސަބަބަކީ ވެސް ހަގީގަތުގަ މި ސިޔާސީ މީހުންނަށް އެމީހުން ހިމާޔަތް ދޭތީ. ސިޔާސީ މީހުންގެ ހިމާޔަތް ހަމަ ކެނޑޭއިރަށް މި ގޭންގްތައް ނިމިގެން ދާނެ. އެހެންވީމަ މި ގޭންގްތަކުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް މި ނިމެން ވަރަށް ކައިރިއަށް ހަމަ މި ސުވާލު ހަމަ ކޮންމެހެން ކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މި ގޭންގްތަކުގަ މިތިބެނީ މުޅިން ވެސް ޒުވާނުންނެއް ނޫންތޯ؟ އިނގޭތޯ؟ ޒުވާނުންނަކީ މި ގައުމު ބިނާކުރަން ތިބި. މި ގޭންގްތަކުގަ މިތިބި ޒުވާނުން މި ގައުމުގަ އެއްކަލަ ގައުމު ބިނާކުރާ ބައެއް ގޮތަށް މަނިކުފާނަށް ބަދަލު ކުރެވިދާނެ؟ އަޅުގަނޑު ބަދަލު ކުރާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑު ހެޔޮ ގޭންގެއް ހުއްޓަސް ގޭންގެއް ނެތަސް އަޅުގަނޑު ދިވެހި ޒުވާނުންނަށް ފުރުސަތު ދޭނަން. އެމީހުންނަށް މަތީ ތައުލީމް ދީގެން އިނގޭތޯ. މަތީ ތައުލީމް ހިލޭ އެމީހުންނަށް ދީގެން، ތަމްރީން އެމީހުންނަށް ހިލޭ ކޮށްދީގެން، ވަޒީފާގެ ފުރުސަތު އެމީހުންނަށް ދީގެން، އަޚުލާގު އެމީހުންނަށް ފޯރުކޮށްދީގެން އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ޒުވާނުން މުޅިން އެހެން ރާސްތާއަކަށް އަޅުގަނޑު ގެންދާނެ. ގެންގޮސް އެމީހުންނަކީ ވިޔަފާރިވެރިންނަށް އަޅުގަނޑު ބަދަލުކުރާނެ. އެމީހުންނަކީ ރާއްޖެ ބޭނުންތެރި މީހުންނަށް ބަދަލުކުރާނެ. ރާއްޖޭގެ މި ގިނަ މި ބަނގްލަދޭޝް މީހުންތަކާއެކީ އަޅުގަނޑު ބޭރުކޮށްލާނެ. އެމީހުން ގަވާއިދާ ޚިލާފަށް ތިއުޅޭ ހުރިހާ އެންމެން. ބޭރުކޮށް ދިވެހިންނަށް އަޅުގަނޑު ފުރުސަތު ހޯދާދޭނެ. އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ އިނގޭތޯ؟ މި ދިވެހިރާއްޖޭގަ މި ޒުވާނުންނާ މެދުގަ މިހާރު މި ދިމާވެފަ ހުރި އެކި އެކި ނޭދެވޭ ހުރިހާ ކަންކަން އިރާދަކުރެއްވިޔާމަ އަޅުގަނޑު ހައްލުކޮށްދޭނަން. އެމީހުން މަސްތުވާ އެއްޗިން ދުރުކުރާނަން. އެމީހުންނަށް ވަޒީފާގެ ފުރުސަތާ، ތައުލީމުގެ ފުރުސަތާ، ހުނަރުގެ ފުރުސަތު ހޯދާދޭނަން. އަދި އަޚުލާގު އެމީހުންގެ ތެރެއިން އަޅުގަނޑު ގެނެސްދޭނަން. އިނގޭތޯ؟ އެއީ ސަބަބަކީ ގައުމެއް ކުރިޔަކަށް ނާރާނެ ޒުވާނުން މެދުވެރިކޮށް މެނުވީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާމު ހަމަ މި އަޅުގަނޑުގެ މެނިފެސްޓޯގަ އިރާދަކުރެއްވިޔާ މިހިރަ ހުރިހާ މައްސަލަ ހަމަޖައްސާނަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް މިރޭ ކަނޑައެޅިފައި ވަގުތުވެސް މިހާރު މި ހަމަވީ. ދެން އާއްމުންގެ ވަރަށް ގިނަ ސުވާލުތައް އަޅުގަނޑުމެންނަށް ލިބެމުން މިދަނީ. އެހެންނަމަވެސް ދެން އަންނަ އަޅުގަނޑުމެންގެ މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމްގައި އިރާދަކުރެއްވިޔާ މި ސުވާލުތަކާ އެއްކޮށް ބައްދަލުވުމަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ދަންނަވާލާނަން. އެހެންވީމަ އަޅުގަނޑުމެން މިރޭ މި ހިސާބުން ޕްރޮގްރާމް ނިންމާލާނަން. އަޅުގަނޑުމެން ހުރިހާ